ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އައްޑޫ ސިޓީ ހުށޭ ރައްޔިތުންނަށާއި މި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުން މި ޝޯ ބަލަމުން އެ ހުށޭ އެންމެންނަށް ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. މި ރައްޔިތުންގެ ސުވާލެއް ލަތީބޭ މި ޕްރޮގްރާމަކީ ނުވަތަ މި ޝޯއަކީ މި އައްޑޫ ސިޓީ މޭޔަރުކަމަށް ކުރިމަތިލާފާ ކެންޑިޑޭޓް ނަމްބަރ 1 ލަތީބޭގެ ކެމްޕޭން ޓީމްގެ ފަރާތުން ކުރިއަށް ގެންގޮސްދޭ ޕްރޮގްރާމަށް. ކޮންމެ ރެއަކީ ސަފިރިން މިގަޑި މި ހާއްސަކޮށްލަނީ އައްޑޫ ރައްޔިތުން ސީދާ ލަތީބެ ފެނޑުވާ ސުވާލަށް މި އެ ލަތީބެ އެ ޖަވާބު ދޭނެ ފުރުސަތު އަރުވާ އަފިރިން މި ޕްރޮގްރާމް މި ގެނެސްދެނީ. މިކޮ އަފިރިން މިތިބީ ކަރަންޓީނެ ދެވަނަ ދުވަސް، ލަތީބެ އެއްވަނަ ދުވަސް އެހެންނު. މި ދެރަށަކު ތިބެގެން މި ޝޯ މި ގެނެސް މި ދެނީ. އެހެންވެ ލަތީބެ ކޮބާ ކަރަންޓީނެ ފުރަތަމަ ދުވަސް ކޮބާ ކިހިނަކަށް ވެނީ؟ ވީހާވެސް ގިނައިން ރައްޔިތުންނާއި އިރާދަކުރެއްވިޔާ ގުޅޭތޯ ބަލަމުން މިއަނީ. ދެން އެހެން ފޭނަސް މީ ހަމަ ވަރަށް ބޮޑަށް އަނިޔާ ކެރުމަށް. އެއީ މާލެއިން އެ އެހެން މީސްމީހުންނަށް ކަރަންޓީން ނިވެ ރައްޔިތުންނާ ބައްދަލުވެ އެކި ތަންތަން ތެބެގިޔޭ. އެކަމަކުން މަ ކެންޑިޑޭޓަކާ ވޭހެ ދެމިހިންނެ ގޭބަންދެއް. އެމެ މީ މައިމޫނާ ބެނޑުވަގެން އަސްލު ކޯޓަރަށް ސޭއްޖެހޭ ވަރަކަމަށް މި. އެމެ މާ އިރާދަކުރެއްވިޔާ އާދިއްތަ ދުވަހެއް ސަރުކާރުގެ މުއައްސަސާ ހުޅުވަން ހެދ ހަމިކަމާއި މަސައްކަތް ކަރާށުން. އެހެންވީމަ ހުށޭ ރައްޔިތުންގެ ފަރާތުން ހަމަ އެންމެ ފުރަތަމަ މި ޕްރޮގްރާމް ފަށަގަނު މަ އެދޭ އެދުމަކީ މަ އިންސާފް ހޯދޭ ދޭ ރައްޔިތުން މަސައްކަތް ކޮށްދެއްކެ. އިންސާފް ހޯދޭ ދޭ މަސައްކަތް ކެރާ ރައްޔިތުން ހުށޭ އެންމެން ނުކުމެ މަސައްކަތް ކޮށްގެން ވޯޓް ހޯދޭ ދެއްކެނަ. އައްލާހުގެ އިރާދަކުރެއްވިޔާ އަފިރިން އެންމެގެ މަސައްކަތުން ރަނގަޅަށް މަސައްކަތް ވެގެފޭނަ އިންތިހާބު ވޭހެ. އެހެންވީމައި ހަމަ މިކަން ހުއްޓުވައި އަނިޔާވެރިކަމަށް ނުނާވެނައި އެންމެން ގުޅިގެން ވޯޓް ހޯދާ މަސައްކަތް ކޮށްދެއްކެނަ. ދެން މިކޯ ކެމްޕޭން މިކޯ ބަލާ ލޭކުން ފޭނާކި ލަތީބެ ކިހިނަކަށް ވިއްސެނެ މިކޯ ދެން އައްޑޫ މި އަމިއްލަ ފަސްގަނޑަށް މި އާމެ ދެން ހަމަ ތިމާގެ މީހުންނާ އިސް ދިމާވޭ. ދެން އައްޑޫ ރައްޔިތުން ވެސް ދެން މިކަޑެ ސްޓިއަރިން ކޮމިޓީ އަދި މިކަޑެ ކެމްޕޭން ޓީމާ އިސް މިކޯ ބައްދަލުވެ ވާހަކަ ދެއްކި ފެނު ކޮންމެސް އެއްސިފާގެ. ދެން ލަތީބެ މިކޯ ކިހިނަކަށް މި ދެކެނީ އިންތިހާބާއި ދޭތެރޭ މިކޯ ކޭ ވަރަކަށް ޔަގީންކަން ތެބޯ؟ އައްޑޫ ރައްޔިތުން ވަރަށް ބޮޑަށް ބޭނުން ތެބެވެއި ބަދަލަކަށް. އައްޑޫ ރައްޔިތުން ބޭނުން ތެބެވެއި، އައްޑޫ ރައްޔިތުންނަށް ވަޒީފާގެ ފުރުސަތު މި އިތުރުކޮށްދިޔަނަ މި ބާކިންނަށް ވޯޓު ދޭ. އައްޑޫ ރައްޔިތުން ބޭނުމަށް ނިވެއި އެނެއްކަލަސް މި މަޑަ ސްޕީޑެއްގެ ތަރައްގީގެ މަސައްކަތް ކުރިއަށް ވޭކަށް. އައްޑޫ ރައްޔިތުން ބޭނުންވަނީ ހަމަ މި ކޮށްޖަހާ. އިރާދަކުރެއްވިޔާ އައްޑޫގެ ސިޓީގެ ތަރައްގީތައް ކުރިއަށް ގިނަވޭނެ ފުލް ސްޕީޑެއް އަފިރިން މަސައްކަތް ކޮށްގެން. އެހެންވީމަ އެކަހަލަ ހީވާގެ ޓީމަކަށް މަސައްކަތް ހަވާލު ކެރާ އައްޑޫ ސިޓީ ރައްޔިތުން ބޭނުންވަނީ. ދެން އިރާދަކުރެއްވިޔާ ވަރަށް ގިނަ ރައްޔިތާ ތެބެ ގުޅަތައް، ވަރަށް ގިނަ މި އާއިލާގެ ހުށޭ އެންމެންގެ ސަޕޯޓް ތެބެ ލިބޭ. އިރާދަކުރެއްވިޔާ މަރަދޫފޭދޫގެ ވެސް އާއިލާގެ ހުށޭ އެންމެން ތިބީ ވޯޓް ދޭލެކަށް. އަދި ހިތަދޫގެ ވެސް އާއިލާގެ އެންމެން ތިބީ ވޯޓް ދޭލެކަށް. އަދި ހަމަ އެގޮތަށް މި މަގޭ އަންހެނުންގެ އާއިލާގެ ވެސް ހަމަ ހުށޭ ފަރާތަކުން ވެސް ތިބީ ވޯޓް ދޭލެކަށް. އެހެންވީމަ މިކޯ ހަބަރުތައް ލިބޭލެކުން ދިރާސާ ދައްކާ ގޮތުން ވޯޓު އޮޅުވަނިލީ ފޭނާ، ވޯޓު ވަގަށް ނިނެގި ފޭނާ، އިރާދަކުރެއްވިޔާ އިންތިހާބު ވޭހެ. އެހެން ރައްޔިތުން ބޭނުންވަނީ ބަދަލަކަށް، ރައްޔިތުން ބޭނުންވަނީ ރައްޔިތުންނަށްޓަކައި މި އަފިރިންގެ އައްޑޫ ސިޓީއެއް ފިތުނަ ފަސާދަ ނައްތަލައި ހުށޭ ޕާޓީއެއްގެ ބާކިންނަސް ބެނޑުވަގެން އެންމެން ގުޅިގެން މަސައްކަތް ކެރާ އެނގޭނެ ކެންޑިޑޭޓަކަށް ވޯޓް ދޭ. އައްޑޫ ސިޓީގެ ރައްޔިތުން މިކަލަކި ބޭނުމަށް ނިވެއި ވަކި ޕާޓީއެއްގެ މެމްބަރަކާ ވީމޭ އެމީހާ ދެމާ އެއްތިތިކޭ ބާކިންނަށް ވޯޓު ދޭކަށް. އައްޑޫ ރައްޔިތުން ބޭނުންވަނީ ހަމަހަމަކަމާ އެއްކޮށް ހުށޭ ޕާޓީތަކެއް މީހުންނާ އެއްކޮށް ހުށޭ ސިޔާސީ މީހުންނާ ވެސް އެއްކޮށް މަސައްކަތް ވޭނެ ކެންޑިޑޭޓަކަށް ވޯޓު ދޭ. އެގޮތުން ރައްޔިތުން ދެކޭ ގޮތުގައި މިފަހަރު ކުރިމަތިލާފައި ތިބި މީހުންގެ ތެރެއިން މުހައްމަދު ލަތީފް ކެންޑިޑޭޓް ނަމްބަރ 1އަކީ އައްޑޫ ސިޓީގެ ރައްޔިތުންނާ އެއްކޮށް ހުށޭ ފިކުރަށް ބެނޑުވަގެން މަސައްކަތް ވޭނެ ކެންޑިޑޭޓަކާ ގޮތުގައި ރައްޔިތުން ދެކެނީ. އެހެންވީމަ ހަމަ ޔަގީން، ވަރަށް ޔަގީންކަން ތެބޯ މިފަހަރަށް ބޮޑަތަނުން އަފިރިން މޮޅުވޭހެއްކަން. އެކަމަކުން ވޯޓު ކެހެނަކަށްކަމަށް ނިމިގެން އޭނަ ނީގެ ސަބަބަކީ ވޯޓު ވަގަށް ނަގާށި، ވޯޓު އޮޅުވާ މިކަރަސް ކެރާއްޖެހޭ މަސައްކަތް ކެރަމުން އެނީ. ލަތީބެ މި އަދު ގުޑް މޯނިން ޝޯ އަފިރިން މި ދެއްކި އެއްކަލަ މި ރަށްވެހި ފަތޭ ރައީސުލްޖުމްހޫރިއްޔާ އައްޑޫ ސިޓީ 533 މިލިއަން ރުފިޔާ ހަރަދެއްކެޑ ވާހަކަ. ދެން އަދު ގުޑް މޯނިން އައްޑޫ ސިޓީ ކޮންމެސް ވަރަކަށް އަފިރި އައްޑޫ ރައްޔިތުންނާ ތަފްސީލުކޮށް ކޭ ދެއްތެބެ މަސައްކަތްކެޑަމަ. ދެން އެހެންމެ އަދު މިކޯ މި އާ ސުވާލުތަކަށް ބަލާލާ ކަލެކި ހުޅުދޫއެއް ހުޅުދޫ މީދޫއެއް ދެރަށި ރައްޔިތުން ފުރޭ ސުވާލެއް ފެނޑު ވޭތެބެ. އެހެންމެ އެހެން ސުވާލުތައް ބާހިޝޯ ހަމަ ޒިހުނަތް ހިތަށްވަރަން އެންމެ ކުރި މި ސުވާލުތައް ކޮށްލާނެ ވަރަށް އިމޯޝަނަލް ސުވާލުތަކަށް ފެނޑުވެފަ މިތިބީ. ރައްޔިތުންގެ އަޑު މި ގިނާސްތެ ހިނގާ ކަލެކި އެންމެ ރަނގަޅީ ފެރަތުމަ އެކަހަލަ ސުވާލެއް ގިނައުންކަން ޒިހުނަތަށް ހީވެނީ. އެންމެ ފެރަތުމަ ސުވާލަށް ކޮށްލާށު. މި އަދަ ލަތީބެ ގުޑް މޯނިން ޝޯއެއް ހުޅުމީދޫ ސިއްހީ މަރުކަޒާއި ބެހޭގޮތުން އެއާ ކުރިއަރުވާ ދެއްކި ވާހަކަ ވަރަށް ގަބޫލުވޭ. އަސްލުވެސް މަ ގަބޫލު ކެރެނީ ސަރުކާރުން މިހައި ދުވަހަށް އެއާ މި ތަރައްގީ ކެރާ މަސައްކަތް ނިކެރާކަން. އުތުރެ ކުދުކުދު 700 އާބާދީ ހަމަނިވޭ ރަށްރަށި ހިނެ ސިއްހީ މަރުކަޒުތަކަސް މިއަށްވަނީ ރަނގަޅަށް. އެހެންމެ ލަތީބެ ތި ދައްކާ ވާހަކަ އަފިރި ގަބޫލު ކެރަމާ. ދެން މިކޯ އަފިރިން މި ކިތަންމި ކަނޑަގަދަ ދުވަހަކިސް މިނި ކަނޑަފަތެފެއި މި އިކުއެޓޯރިއަލް ހޮސްޕިޓަލަށް ނަންބަރަށް ނާގެން ދައްކާ ވޭ. އަދި ގޮއްސެއި ކެއުމާއި ބުއިމާއި ހިށުމާއި މި ހުށޭ ކަމަކަށް ފުރޭ ހަރަދަ ތެބޭ. އެހެންވީމެ ލަތީބެ އަދަ ޕްރޮގްރާމާއި ދެއްކި ވާހަކައި އެ ކެހެއް ޔަގީންކަމަށް މިތަނި ސްކޭނާއި އެހެން ހިދުމަތްތައް ދޭނެ ލެކަށް ލަތީބެ ބެނިޔޯ. އެހެންމެ މި ޔަގީންކަން ދެރެފޭ ލަތީބެ އެކަން ކެރާހެއްކަން. އިރާދަކުރެއްވިޔާ އިންތިހާބު ވޭތާން ފެރުތުމަ 100 ދުވަހީ އެތެރެ ހުޅުދޫ މި ހެލްތް، ސިއްހީ މަރުކަޒަށް އަލްޓްރާސައުންޑް ސްކޭންގެ ހިދުމަތް ލިބިގެން އެ ހަމަ ޔަގީންކަމަށް. އަސްލު ޒިހުދަނޭފި ރައްޔިތުން އިންތިހާބު ކެރާ މި މަންދޫބުން، ރައްޔިތުން އިންތިހާބު ކެރާ ކައުންސިލަރުން، ރައްޔިތުންނަށްޓަކައި މަސައްކަތް ކުރުމަކީ އެއީ. ސަރުކާރުން އެއްތައް ލިބޭތަކޮށް ރައްޔިތުން މި އިންތިހާބު ކެރާ މަންދޫބުން ތިބެގެން ނިވޭ. އެގޮތަށް ފަހަތަށް ޖެހި މުހައްމަދު ލަތީފު ނިހިންނޭ. ރައްޔިތުން މި އަލްޓްރާސައުންޑް ސްކޭން ކެރާ އަވަ ގަބޫލު ނިކެރެން އެއްވެސް ހާލަތަކެއް ހިތަދޫ ނޫން ފޭދުވަ ހުޅުދޫ މީދޫގެ ރައްޔިތުން އެއްޖެހޭ ކަމަކަށް. އެ މިޒަމާނުގެ ކަންތައްތައް ކެރާ ޖެހޭ ލެކަށް ނޫން. ވަރަށް ފަހަތި އައްޑޫ ސިޓީ މިއޮތީ. އެހެންމެ އެކަން ހަމަ ވަގުތުން އިރާދަ ކުރެވިފައިނަމަ އޮންނަނޭ ކުރިނަސް ވައުދު ވެފައި. އެކަމަށް މަ ވައުދު ވެފިން ހުޅުދޫގެ ގެޔަކަށް ވަން ދުވަހި މާބަނޑި އަންހެނަކަށް ފޭދުވަ ސްކޭން ކެރާ ވޭ މި ގެން ނުކުތް ކޯ އެ މަންޒަރު ފެނިފައި ވަގުތުން އެތަނުން އަވަ ވައުދުވިން މިކަން އިރާދަ ކުރެވޭ ކެރާހެއްކަމަށް. އިރާދަ ކުރެވިފައިނަ އަދި މި އިންތިހާބު ވަގަށްނާގެ މާތުން ގެއްލެނަ ކަމުގަ ވިޔަސް، މި ކައުންސިލް އިންތިހާބު ވޭތާން 100 ދުވަހީ އެތެރެ އަވަ މަސައްކަތް ކެރާށުން އިރާދަ ކުރެވިފައިނަ މި ހުޅުދޫ މީދޫ މި ސިއްހީ މަރުކަޒު އަލްޓްރާސައުންޑްގެ މި ހިދުމަތް ގާއިމުކޮށްދޭ. މި ފަރުދީ ޒިންމާގެ ހައިސިއްޔަތުންވެސް މިކަން ކެރާށުން. އެއީ ހުޅުދޫގެ މީދޫގެ ކަނބަލުންނަށްޓަކައި ކެރާ މަސައްކަތަށް އިރާދަ ކުރެވިފައި އެކަން އަވަ ކާމިޔާބު ކުރާށުން ކޮންމެ ހާލަތަކީވެސް. އެހެންވީމަ މި ހުޅުދޫގެ މީދޫގެ މި ސިއްހީ މަރުކަޒު ހޮސްޕިޓަލް ކެޓަގަރީއަށް ބަދަލު ކެރާ ތިބެޖެހޭ. އެއީ ދަމަނަވެއްޓަކަށް ނޫން ބަދަލު ކެރާ ޖެހޭނީ. ބަދަލު ކެރާ ޖެހޭނީ ހޮސްޕިޓަލަކަށް. ދަމަނަވެށީގެ މި ހިދުމަތްތަކަސް ރައްޔިތުންނާ ގާތުން ލިބޭ ވޭހެ. އެހެންވީމަ މި ސިއްހީ މަރުކަޒަކުން ދަމަނަވެއްޓަށް ބަދަލުވުމަކީ އެއީ ދަށްވެގެން އެ ކަމަށް. އެއާ ޖެހެނީ ސީދާ ހޮސްޕިޓަލަކަށް ބަދަލު ކެރާ. އެކަން އިރާދަ ކުރެވޭ އަފިންނަށް ވޭހެ. ހުޅުދޫ މީދޫ ރައްޔިތުން ބޭނުންވަނީ އެގޮ. ހުޅުދޫ މީދޫ ރައްޔިތުން ބާކީ ވެފައި އޮތުން ނެތުމަކަށް ގެނޭނެ މުހައްމަދު ލަތީފް. ހުޅުދޫ މީދޫ ރައްޔިތުންގެ ކައުންސިލް އޮފީހެއް، އައްޑޫ ސިޓީގެ މޭޔަރުގެ އޮފީހެއް ހިންނެހެ. އެ އޮފީހުން ހުޅުދޫ މީދޫ ރައްޔިތުންނަށް އައްޑޫ ސިޓީގެ މޭޔަރާ ބައްދަލުވޭހެ. އެހެންވީމަ ރައްޔިތުންނަށް ވަރަށް ގާތުން މަސައްކަތް ކޮށްދޭ، ރައްޔިތުންނަށް ބޭނުންވޭ ކަންތައްތައް ކޮށްދޭ، ރައްޔިތުންނަށް ޓަކައި މި އިރާދަ ކުރެވޭ މި ތެދުވަނީ. މަ ބޭނުންވަނީ އައްޑޫ ސިޓީ ރައްޔިތުން މާ އެއްކޮށް ތެދުވެ، އައްޑޫ ސިޓީގެ މުސްތަގުބަލަށްޓަކައި، އައްޑޫ ސިޓީގެ މިނިވަންކަމަށްޓަކައި، އައްޑޫ ސިޓީގެ އިޤްތިޞާދަށްޓަކައި މިފަހަރަށް ކެންޑިޑޭޓް ނަމްބަރު 1ަކަށް ވޯޓާ ދެއްކެނަ. މި ދެން އޮތް ސުވާލަކީ ހަމަ މީދޫ މީހަކާ ކޮށްފަ ސުވާލެއް ވާ ލަތީބެ. އަފިރިންގެ ބައްޕައަކީ ވަރަށް މުސްކުޅި މީހެއް، ވަރަށް ބަލިވެ ހިނގާށި. ދޭތެރެ ދޭތެރެއިން ހަމަ ވަރަށް ބޮޑަށްވެސް ބަލިވެ. އެކަމަކު ހިތަދޫ ހޮސްޕިޓަލުން އެޕޮއިންޓްމަންޓާ ހަދައިގެން ބައެއްފަހަރަށް ވަރަށް މި ގަޑި ކަވަރިކޮށްފައިސް މި އެޕޮއިންޓްމަންޓާ ލިބޭ. ދެން މިކޯ މިވޭތާކީ މާ އަންހެނަކާ މި ބައްޕާ ބެނޑުވެގެން އެ ވަރަށް އުދަގޫވެ. ބޭބެ ކޮއްކޮއެ ތިބެނީ ރިސޯޓެއް. އެހެންމެ ކޮންމެ ކަލެކި ފެރީން އެހެނި ފެނާ ލޯންޗަކުން އޭ ފޭނާކީ މީ ވަރަށް ބޮޑު ތަކްލީފަށް މަ. އެހެނަސް ބައްޕާ ބެނޑުވެގެން އެއްވީމެ މަ އުދަގޫވެ. މި ޓްރާންސްޕޯޓް މިއަށްވަނީ ރަނގަޅަށް ލެހެކަށް ހަދާ. އެނޫން ފޭނާކީ މިކަހަލަ މުސްކުޅި ނޫންފޭ އުމުރުން ދުވަސްވީ މީހުންނަށް މެހޭ ތަކުލީފު ނޫފުލޭ. މި ލަތީބެ މޭޔަރުކަން މިކަންކަން ހަމަޖައްސައި ދޭހެއްތައު ކޭ ގެރެންޓީއެއްތައު މި އޮތީ ތިމާމެންނަށް ލަތީބެ ވޯޓާ ދެރެފެ. އައްލާހުގެ ވާގިފުޅާ މި މަގޭ މޭޔަރު ކަމި، މަގޭ ޕްލޭން މިހިށި އައްޑޫ ހުޅުދޫ މީދުގެ ސިއްހީ މަރުކަޒުން މި ހޮސްޕިޓަލަށް ޑޮކްޓަރުންނަށް ދެއްކޭލެކަ. ސިއްހީ މަރުކަޒުން އިރާދަކުރެވިފައިނާ ގަވާއިދުން ޑޮކްޓަރަށް ދެއްކޭލެކަ ހެދުން. އެހެންވީމަ މާ ގިނައިން ޑޮކްޓަރަށް ދައްކާކަށް ހިތަދުވަކަށް ހޮސްޕިޓަލަކަށް އޭކަށް ނިޖެހޭ އިރާދަކުރެއްވިއްޔާ. މަލްޓި ސްޕެޝަލިސްޓް ޑޮކްޓަރުންނަށް އައްޑޫ ހުޅުދޫ މީދޫ ސިއްހީ މަރުކަޒުން އިރާދަކުރެއްވިއްޔާ ދެއްކޭނެ ނިޒާމް އަފިރި ގާއިމް ކުރާށުމަ. އެއީ އުނދަގޫ ކަމެއް ނޫން. އެކަން ވޭހެ އިރާދަކުރެއްވިއްޔާ. ކުދިކުދިންގެ ޑޮކްޓަރަކަސް ޒިޔާރަތް ކުރާހެ ގަވާއިދުން ހަމަ އެހެން ބަލިތަކުގެ ޑޮކްޓަރުންނަސް ހަމަ އިރާދަކުރެއްވިއްޔާ ގަވާއިދުން މީދޫ ސިއްހީ މަރުކަޒަށް ޒިޔާރަތްކޮށް، ޑޮކްޓަރަށް ދެއްކޭ ނިޒާމް އަފިރި ގާއިމް ކުރާށުމަ. ދެން އޮތީ ޓްރާންސްޕޯޓް. ޓްރާންސްޕޯޓްގެ ސިސްޓަމް އަފިރި ހެޔޮ ބަދަލެއް އިރާދަކުރެއްވި ގެނޭށުމަ. އައްޑޫ ސިޓީގެ މި މީދޫ ހުޅުދޫގެ ރައްޔިތުން ހޮސްޕިޓަލުގެ ފަރުވާ ހޯދުމަށް އައުމަށްޓަކައި އަފިރި ހަމަ ފަސޭހަ ޓްރާންސްޕޯޓް ނިޒާމަށް ގާއިމް ކުރާށުމާ އިރާދަކުރެއްވިއްޔާ. އަދި ހުޅުދޫ މީދޫ ހިތަދޫ އެޑާ ބުރިޖު އެޑޭ ނިމޭތިކޮށް، އެ ޓްރާންސްޕޯޓް އަފިރި އިރާދަކުރެއްވިއްޔާ ގާއިމް ކުރާށުމާ. އަދި އަފިރި ވަރަށް މަސައްކަތް ކުރާށުމާ ހުޅުދޫ މީދޫ ރައްޔިތުން ފެރީ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކައި، ފެރީ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކައި، މި މަގޭ އުއްމީދަކީ ކާރާ އަރުވަގެން، ފެރީއަށް ކާރާ އަރުވަގެން ގިޔަލަކަށް. އަފިރި މެލޭޝިޔާ ތިބޭކަލަކީ، މެލޭޝިޔާއިން އަފިރި އެމަ މި ކޯރަ ހުރަސް ކޮށްފޭ ކާރާ އަރުވަގެން ފެރީއެއް. އެޔާ ގޮސް ހަމަ ކަވަރިކަޑަމެ ކާރާ ދިއްވަފެ އާލެކަ ވާސް ފެރީ ވަރަގަންނެ. އަރަގަންމެ މި އަނެ ކާރާ އެތެރެ ތިބޭނެ އިސް. އާސް ފެރީ ހެރަސް ކޮށްލެ އެނެއްކަލަ ސެރގިން އެބޭނެ. އެހެންވެ މި ކާރާއި ސައިކަލާއި މީހުންނާ އަރަގެން އާސް ގިޔަ ލެކަ އިރާދަކުރެފެ އެކަހަލެ ފެރީ ނިޒާމަށް ގާއިމް ވޭތޯ ބަލާ އަފިރި މަސައްކަތް ކެރާށުމާ ވަރަށް ބޮނޑަ. މީއެސް މިކަހަލެ ކަންކަމަކީސް މަސައްކަތް ކޮށްލީފޭ ނިވޭނެ ކަމަށް ނޫން. ކޮންމެ ކަމަކީސް ޖެހެނީ އެކަމަށް ކެރުމަށްޓަކައި އެ ވިސްނުން ގިނާސްގެން އެކަމަށް މަސައްކަތް ކެރާ. މީ ދުނިޔޭގެ ފެރީ ނިޒާމެ ކަންތައް ކެރާ ލެ. އެހެންވެ މިކަހަލެ ފެރީއެކުނަސް މަވެނި ދަތުރެއް ވެފެ އިރާދަކުރެފެ މަގޭ އުއްމީދަކީ، މި ހުޅުދޫ މީދޫއެ ހިތަދޫއެ ދޭތެރެ އެޑާ ބްރިޖު އެޑޭ ނިމޭތިކޮށްރަސް މި ކާރަސް އަރުވަގެން ގިޔަ ކަހަލެ ނިޒާމަށް ގާއިމް ކެރުން. އެކަލަކި މި ޓްރާންސްޕޯޓް ހަރަދަކަސް ނީންނެ އިރާދަކުރެފެން އައްޑޫ ކޮންމެ ގެޔަކި މުސްތަޤުބަލި ކާރަށް އޮންނެ. ދެން ލަތީބެ މި ހުޅުދޫ މީހަކާ ފެންޑުފެ ސުވާލެއް. ބްރިޖްގެ ވާހަކަ ލަތީބެ ދެއްކީމަ އެ ސުވާލެއް އަފިރެތުމަ ކޮށްލާށުމަ. ލަތީބެ މި މޭޔަރުކަމަށް ތި ކުރިމަތިލަނީ ޕީޕީއެމް އެ ކެންޑިޑޭޓަކާގެ ގޮތެއް. ޕީޕީއެމްގެ ވައުދަށް ވޭ މި ދެ ސިޓީއެ ދޭތެރެ ބްރިޖަށް ވަޑާ. މި ކެހޭތާކި މި ބްރިޖާ އެޑޭ ހެއްތޯ ލަތީބެ އާސްކިން ކެހޭ ވަރަކަށް މިޔާ މި އަވަހަށް އެޑުވާ މިކަން ކެރާނެ އިންތިޒާމްތައް. މިކޯ މި ޒިހު މި ވަރަށް ރަނގަޅަށް ފުރުސަތަށް. ސަބަބަކީ މި ބުރިޖު އެޑުމުގެ ވާހަކަ މިކަލުގެ ސަރުކާރުން ވެސް ތިބެ ދައްކަތަ. އެޑުމުގެ ވާހަކަ ފުރަތަމަ ދެއްކީ ޕީޕީއެމް ސަރުކާރު. ޕީޕީއެމްގެ ސަރުކާރު ދެއްކީ އެހެން ފޭނާސް މިކޯ މި ސަރުކާރުސް މި ބުރިޖު ތިބެ އެޑަތަ. އެހެންވީމަ އިރާދަކުރެފެނާ މަގޭ މޭޔަރުކަމެއް މަ ލިބޭހެ ދެ މި ފެރިތުމާ ލިބޭހެ މި އެމްޑީޕީ ސަރުކާރާއި އެއްކޮށް މަސައްކަތް ކުރުމުގެ ފުރުސަތު. އެހެންވީމަ މަ އެންމެ ބޮޑަށް މަސައްކަތް ކެރާނެ މި ދައުރު ނިމުމުގެ ކުރިން މި ސަރުކާރާއި ގުޅިގެން މި ބުރިޖު އެޑުވޭތޯ. އިރާދަކުރެފޭނާ އަފިރި މި އިންވެސްޓްމަންޓް ހޯދާ މަސައްކަތް ކެރާށުމަ ހަމައެކަނި ސަރުކާރަށް އެކަނި މިކަންކަން ދޫކޮށްގެން ނިތިބޭށުމަ އަމިއްލަ އިންވެސްޓްމަންޓް ހޯދަގެން މި އަމިއްލަ މަސައްކަތް ކޮށްގެން އާސް ރައީސުލްޖުމްހޫރިއްޔާ ގުޅިގެން މި މަގޭ އެންމެ ބޮޑަށް އުއްމީދަކީ މި އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރު ނިމުމުގެ ކުރިން މި ބުރިޖު އެޑުވާ މަސައްކަތް ކެޑު. އެހެންވީމަ އެކަން އިރާދަކުރެފޭނާ އަފިރި ވަރަށް ބުރަކޮށް މަސައްކަތް ކެރާށުމަ އަދި މި ސަރުކާރު މި ބުރިޖު ނޭޑެ ދެން ޕީޕީއެމް ސަރުކާރަށް ބާކަލަކި ނުފޭ ޕީޕީއެމް ސަރުކާރަށް އާފެހެނާ. އެ ޔަގީނުނަސް އެ ބުރިޖަކީ ޕީޕީއެމް ސަރުކާރުގެ ކުރީގެ ވައުދަށްވީމަ އެކަން އެވެރި ކޮށްދޭށި. އެހެން ފޭނާސް މަ އުއްމީދު ކެރަނީ މި ސަރުކާރު މިކަން ކެރުވާ. އިރާދަކުރެފޭނާ ރައީސުލްޖުމްހޫރިއްޔާ ގުޅިގެން މި ބުރިޖަކީ މި ސަރުކާރުގެ ވައުދަކަށް ވޭހެދި މި ބުރިޖު އެޑުމުގެ މަސައްކަތް އަފިރި ކެރާށުމަ މި ބުރިޖު ނޭޑޭށި އަވަނި ބަނާށު. ބުރިޖު އެޑޭހެ. މިއެއްޓެ މި މާ ބޮޑެތި ބުރިޖުތަކެއް އެޑަފެ ތިބި. އެހެންވެ މާލޭ ސިޓީ އެޑަފެ ބުރިޖެއް ވަނީ މާ ހަރަދުސް ކުދިވޭ މި ބުރިޖު އެޑާ. އެހެންވީމަ އައްލާހުގެ ވާގިފުޅާއެއްކޮށް އިންވެސްޓްމަންޓް ހޯދަގެން ސަރުކާރާއި ގުޅިގެން މި ބުރިޖު އެޑާ އަފިރި ވަރަށް މަސައްކަތް ކެރާށުމަ މަގޭ އުއްމީދަކީ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރު މި ބުރިޖު އެޑުން. ދެން ސުވާލަކީ ހުޅުދޫ މީހަކާ ފެންޑުފެ ސުވާލެއް. އަފިރިން މި ވޭންޑެނީ ސިޓީއަކީ. އެކަމަކު އަފިރިންގެ ރަށުން ސިޓީއަކީ އެއްވެސް ކުލަ ނިފެނޭ. ސިޓީއަކާ ކޭފެ އަފިރިން މި ތިބެނީ އެއްލަފެ. މަ ބޭނުން ހިތަދޫން ގެވަޑަ ހޯދަގެން އެރަށަށް ބަދަލުވެ. ހުޅުދޫ މިއޮތީ ގާތްގަނޑަކަށް ފަޅަށް. ގޭ ރިވެތި ގޭގެ އެޑަފެ ތިބި އެކަމަކު އެގޭކި ބާކީއެއް ނެތާ. އެހެންމެ ހުޅުދޫ މީހުންނަށް މި ހިތަދޫން ގެވަޑަ ލިބޭނެ އިންތިޒާމް ހަމަޖައްސޭ ދިޔަ ހެއްތައު؟ އަސްލުގަ މި އައްޑޫ ސިޓީއަކީ މި އެއް ސިޓީއެއް. އެހެންވީމަ މި މަ ގަބޫލުކުރާ ލެކެ ކޮންމެ ރަށެއްގެ މީހަކާ ވިޔަސް އައްޑޫ ސިޓީގެ ކޮންމެ ސަރަހައްދަކުނަސް ބިން ލިބޭ. މި އެއް ސިޓީއެއް. މި ދެން އަހުރެން މަސައްކަތް ކުރައްވޭނެ ބްރިޖުގެ ނިޒާމު މި އެއްފަސް ކުރުމުގެ ކަންކަން ކެރާ. އެންމެ ހުޅުދޫ މީދޫއަކީ ބާކީވެފަ އޮންނަ ތާކަށް އިރާދަކުރެވިފައިނަ މަގޭ މޭޔަރުކަމެއް ނިވޭހެ. ހުޅުދޫ މީދޫއަކީ އަހުރެންގެ މި އިޤްތިޞާދީ ސިނާއަތީ އެންމެ ވަރުގަދަ އެންމެ ޓޫރިޒަމްގެ މި އިންޑަސްޓްރީގެ މަސައްކަތް އިރާދަކުރެވިފަ ހިނގަމުން އޭނަ ތަންތަން. ހުޅުދޫ މީދޫ ފަޅުވެފައި އޮތީ، މި އަނެއް ގިނަ ގޭގޭ ފަޅަށް ތިބީ އަސްލު ހުޅުދޫ މީދޫގެ ރައްޔިތުންނަކީ ވަރަށް ވިޔަފާރިވެރި. ވަރަށް ގިނަ ވިޔަފާރިވެރިން ތިބީ މާލެ. އެހެންވީމަ އެވެރިންގެ ގޭގޭ މިތިބެނީ ހުސްކޮށް. އެހެންވީމަ މިއަށަސް އިރާދަކުރެވި އަހުރެ ހައްލެއް ހޯދާށުމަ ﷲގެ ވާގިފުޅާއެކު މަގޭ ވިސްނުމަށް ހެށީ އަހުރެން މި ޓޫރިޒަމްގެ މި ކުރިއަރުވާ ކުންފުންޏެއް ހަދަފައި، މި ކުންފުނީގެ ދަށުން އެ ހުށިހޭ ގޭގެ ތަރައްގީ ކެރުވައި، އެ ގޭގޭގެ ވެރިންނަކީ އެ ކުންފުނީގެ ހިއްސާދާރުންނަށް ހަދައި، އައްޑޫ ސިޓީގެ ގެސްޓް ހައުސްގެ ވިޔަފާރި ވަރުގަދަ ކެރުން. އެހެންވީމަ މާލޭގެ މި ތިބޭ ވިޔަފާރިވެރިން، އެވެރިންގެ އެއްބާރުލުން އިރާދަކުރެވިފައިނަ ލިބޭހެ. މިކަލެސް ބައިވަރު ވިޔަފާރިވެރިންނާއި ވާހަކަ ދައްކަލިން އެކަމާ ބެހޭ ގޮތުން. އެވެރިން ހާއްސަކޮށް ހުޅުދޫގެ ބައެއް ރައްޔިތުންނަށް. ހުޅުދޫގެ ރައްޔިތުން ބެނެނީ ތިމާމެން ގޭސް ތިމާމެން ނިލާހަކަށް ލަގްޒަރީ ފެންވަރަށް ހަދަފައި ދެރަފޭށުމަ މި ހިނގުވާނެ ކުންފުނަމަށް ފޭނަ. ހަވާ ތިމާމެން ގޭ ހަދަފައި ދިންމެ ހަވާލެވެގެން ގޭ ބަލަހައްޓަގެން ގެސްޓް ހައުސްގެ ވިޔަފާރި ކެރާނެ ކުންފުނަމަށް ފޭނަ ތިމާމެން ގޭ ހަދަފައި އެ ކުންފުނަކަށް ދެރަފޭށުމަ އެކަލަކި މެނޭޖް ކެރާކެނަ. އެހެންވެގެން މަ އަބަދުވެސް މި ބެނެނީ ކޮންމެ ކަމަށަސް ތެވެ ޖެހެޔޮ މި އަހުރެންގެ މި އިންފްރާސްޓްރަކްޗާ ރަނގަޅަކޮށް، އަދި އަހުރެންގެ މި އޯގަނައިޒޭޝަން ސްޓްރަކްޗާ ރަނގަޅަކޮށްލާ. އެހެންވީމަ ގެސްޓް ހައުސްގެ ވިޔަފާރިވެސް ހަމަ ރަނގަޅުވެގެން އެހެ، ހަމަ އައުމާ އެއްކޮށް އިރާދަކުރެވިފައިނަ ހުޅުދޫ މީދޫ ރައްޔިތުން ބޭނުމަށް ނިވޭހެ ކޮންމެ ހިތަދޫއަކަށް ބަދަލުވޭކަށް. އަދި ހިތަދޫ ރައްޔިތުންނަސް ހަމަ ބޭނުންވެހޭ އެފަރަށަސްސޭ. އެހެންވީމަ އިރާދަކުރެވިފައިނަ އަހުރެން މި 5 އަހަރު ނިމޭކަލަކި އައްޑޫ ސިޓީގެ ހުށިހޭ ރަށަކީ ހަމަ އެއްވަރަކަށް ތަރައްގީވެފަ އޮންނަ ރަށަކަށް ވެގެން ގިޔުން މަގޭ އުއްމީދަކީ، އެ މަގޭ އަމާޒަކީ. އައްޑޫ ސިޓީގެ ކޮންމެ ރަށަކީ ތަރައްގީ ވެފައި، ހުށިހޭ މަގަތައް ހެދިފައި، އަދި ސިއްހީ ނިޒާމަސް ހުށިހޭ ކަމަށް އިރާދަކުރެވި ފުރިހަމަވެފައި އޮންނަ ތާކަށް. އެހެންވެގެން ރައްޔިތުން އެކުހުން މި ބޭނުންވެނީ އެއްކަމެއް 5 އަހަރަށް ދެއްކެނަ. ބަދަލެއް ގިނައަށުމަ އިރާދަކުރެވެން. އެ ބަދަލު ގިނަވުމުގެ އަޒުމް ހިތްވަރަށް މަގޭ ތެބެ ހިށާވެ އިރާދަކުރެވި. ހުށިހޭ ބާކި ނައިސް ކުޅުގި. ޒިހު މައިކް. މި ސުވާލަކީ މި މާލެ ދިރިވެނޑޭ ހުޅުދޫ ރައްޔިތަކާ ފެނޑުފެ ސުވާލަ. މި ސުވާލައި މި އޮންނެ މަ މަގޭ ތިން ކުދިން ބެނޑުވެގެން އާސް މި ވިލިމާލެން ކުއްޔަށް ކޮޓަރިއެއް މިހިންނެތް މި ވަކި ފަސޭހަ ވިގެނަކުން ނޫން. މި ރަށި މި ކުދިންނަށް ކިޔަވައިދޭނެ ރަނގަޅަ ނިޒާމަށް ނިންމެ. ދެން މި ހުށޭ ވާހަކަ ދައްކާ ކަލެކިސް މި ތައުލީމުގެ، ހުޅުމީދޫ ތައުލީމުގެ ވާހަކަ ލަތީފުން ނިދައްކައި. އެހެންމެ ހުޅުމީދޫ ތައުލީމީ ދާއިރާ ކުރިއެރުވާ ލަތީބެގެ ވިސްނުން ހިށި ކިހިނަކަށް؟ އައްޑޫ ސިޓީގެ ރައްޔިތުން އެކޭ އަސްލު ބެނެލާ ބޭނުންވެނީ އިރާދަކުރެވިފައިނަ ތައުލީމީ ނިޒާމު، ވަށައިޖެހޭ ތައުލީމީ ނިޒާމު އައްޑޫ ސިޓީއެއް އަހުރެ ގާއިމް ކެރާށުމަ. ޕްރައިމަރީ ސްކޫލުން، ސެކަންޑަރީ ސްކޫލުން، ޔުނިވަރސިޓީން އިރާދަކުރެވިފައިނަ އައްޑޫ ސިޓީގެ ރައްޔިތުން ފުރަގެން އޭކަށް ނިޖެހޭ ކުރިއަށް އޮތް 5 އަހަރު ނިމޭކަލެކި ބޮނޑަށް ހަރަދުކޮށްލައި އެހެން ގައުމުތަކަށް ކިޔަވާކަށް. އަހުރެން އައްޑޫ ސިޓީ ގާއިމް ކަރާ މިހިނގާ ޔުނިވަރސިޓީ ގާއިމް ކެރުމާ އެއްކޮށް ގޭ ތިބެގެން އަގެހެޔޮކޮށް އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށް އައްޑޫ ސިޓީގެ ޒުވާނުންނަށް ތައުލީމު ލިބިގެން އޭހެ. އެހެންވީމައި މިކޯ އައްޑޫ ސިޓީގެ ރައްޔިތުން މިކޯ މަސައްކަތްކަރާވި ބަދަލަކަށް މަސައްކަތްކަރާ، ތަރައްގީ މަސައްކަތްކަރާ، އެމެ ހުޅުދޫ މީދޫ ރައްޔިތުންނަސް އިރާދަކުރެއްވޭ ތައުލީމީ ފެންވަރަކީ ހަމަ ވަށައިޖެހޭ ރަނގަޅަށް ތައުލީމީ ނިޒާމަކަށް ވެގެން އޭލެކަށް އަފިރި މަސައްކަތްކަރާށުމަ. ދެން ޒިހޫ އެނގޭ އަފިރިންގެ އެންމެ މައިގަނޑު އެއްކަމަކީ އަފިރިންގެ އައްޑޫ ޔުނިވަރސިޓީގެ މަސައްކަތް ކުރިޔަށް ގިނުން. އިރާދަކުރެ ޔުނިވަރސިޓީގެ މަސައްކަތް ނިމިގެން އޭކަލަކި އައްޑޫގެ ރައްޔިތުންނަށް އަގެހެޔޮކޮށް ހަމަ މި ޑިގްރީ ފެންވަރަށް ކިޔެވެގެން އޭހެ. ދެން މިކޯ އެނެއްކޮ މި ސަރުކާރުގެ ވައުދަށް މި ޑިގްރީއެއް ކިޔެވޭދޭނެ ހިލޭ ކަމަށް. އެހެންވީމަ އިރާދަކުރެވިފައިނަ އަފިރިންގެ ޔުނިވަރސިޓީ ގާއިމްވެގެން އޭކަލަކި އައްޑޫ ސިޓީގެ ހުށިހެއް ޒުވާނުންނަށް ހިލޭ ޑިގްރީ ހެދިގެން އޭހެއްކަމަށް މަ ގަބޫލު ކަރަނީ. އެ ސަބަބަކީ މި ޖަޒީރާ ރާއްޖެ ރައްޔިތުން ވޯޓު ދިންކޮށް ހިލޭ ޑިގްރީއެއް ކިޔަވައިދޭ ހެއްކަމަށް އޮތީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދަށް ވެފަ. އެންމެ ރައީސުލްޖުމްހޫރިއްޔާ އެކަންތައް އައްޑޫ ސިޓީ ރައްޔިތުންނަށް އެގޮތަށް ކުރިޔަށް ގެންގޮސްދޭ ހެއްކަމަށް މަ ޔަގީންކަން ތެބޮ. އެހެންވީމަ އައްޑޫ ސިޓީގެ ޔުނިވަރސިޓީއެއް ގާއިމް ވުމާ އެއްކޮށް ގޭތިބެގެން ހިލޭ ކިޔަވަގެން ޑިގްރީ ހުށަހެޅޭ ކުދިންނަސް ނަގާށޭ އިރާދަކުރެއްވިއްޔާ. ދެނެސް މިއޮތީ މާލޭ ދިރިވެނޑޭ މީ ހަމަ އައްޑޫ ރައްޔިތަކާގެ ސުވާލެއް. މި މާލޭ އަންހެނަކާ މި ޓެކްސީ ކިރާތަން ތެބެ ފެނޭ. އެހެންވީމަ އައްޑޫ ކަހަލަ ސިޓީއަކީ މިކަހަލަ އަންހެނުން ޓެކްސީ ހަދަގެން ފެންނަގެ އަންހެނުންނަށް ލާރި ލިބޭނެ މަގަށް ފަހިކޮށްދޭ. ލަތީބެ އަބަދަށް ތެބެކޭ މި އަންހެނުންނަށް ލާރި ހޯދެފޭ ތަނަވަސް ދިރިއުޅުމަށް ހޯދޭ ދޭށުމަށް. މި އައިޑިއާ ކިހިނަކަށް ވެނީ؟ ތޭ ވަރަށް ރަނގަޅު އައިޑިއާ ވާ. ތެކާލޭ ކަންކަން އިރާދަކުރެވިފައިނާ މި ހިންނަނެ ވަރަށް ކުރިޔަށް. އަސްލުގެ އަންހެން ކަނބަލުން މި ޓެކްސީ ކެރާ ބޭނުން ފެހެނާ މި އަފިރިން ތިބެޖެހޭ ވަކިން ޓެކްސީ ސެންޓަރަކަށް ހަދާ މާހިވެން ތެވޭލެކުން ވާ. އެހެންމެ ޓެކްސީގެ ނިޒާމަށް އަސްލު ރަނގަޅަށް ކޮށްފަ އަންހެން ކުދިން ޓެކްސީ ކެރާ ބޭނުން ފެހެނާ ތޭ ވަރަށް ރަނގަޅަށް ކަމުން. އެހެންވީމަ އެކަންކަން ކެރުމަށްޓަކައި އަސްލުގެ ޓެކްސީތަކެއް މި އަފިރިން ޖެހޭ މި ޒަމާނީ ޓެކްނޮލޮޖީ ގާއިމް ކެރާ. ޓެކްސީތަކެއް ކެމެރާ ހަރަވެފަ ހިންނަށް ޖެހޭ. ސިންގަޕޫރު ތަންތަނީސް ހިށައި މި އެކަލަ ޕެސެންޖަރުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ ކެމެރާ ހަރުވެފައި، ޖީޕީއެސް ހަރުކޮށްފައި، މި ޒަމާނީގެ މި ޓެކްނޮލޮޖީން ކާރާގެ މޫވްމަންޓް ބެލި މިކަންތައްތައް ކެރާ. އެންމެ ހާއްސަކޮށް ކަނބަލުން ޓެކްސީ ކެރާ ނުކުންނަ ކަލަކީ ވަރަށް މުހިއްމު ކަމަށް މި ސެކިއުރިޓީ ބެލެހެއްޓޭނެ ގޮތަށް ގާއިމްވެފައި އޮތުން. މި ކާރާ ޓްރެކް ވޭޖެހޭ، ކާރާ ދަތުރުކެރާ މަގަށް ފެނޭތެވެ ޖެހޭ. އެހެންވީމަ އެކަންކަން ވޭނެ ނިޒާމަށް އިރާދަކުރޭ އަފިރޭ މި ގާއިމްކޮށްދެރެފި ކަނބަލުންނަށް ތެކަހަލަ މަސައްކަތް ކެރާނެ މި މާހައުލެއް ގާއިމްކޮށްދެރެފި ފޭނާ މާ ހީވޭނެ ހުށިހައި ކަނބަލުންނަސް ތެކަންކަމަށް ނުކުންނަ ހެތި އަސްލު މާލޭސް ތިބެ ކެރެތަ އެއްކެވެ މީހަކާ ކަންނޭނގެ މާލެ މިކޮ ޓެކްސީ ކެރަނީ. އެކަމަކުން އައްޑޫ ސިޓީގެ އައްޑޫ ސިޓީ ނިސް އަނެއް މި ކުރިން މި ހެރިތެ ރިސޯޓް ހުޅުވާ ޒިނުނަތް ބެން ހުޅުމީދުއަށް ގޭ ކޮތެ ބިދިޗިން އަންހެން ޑްރައިވަރަކާ. އެހެން މި ވަރަށް ކުރިން އެއީ. މި ވަރަށް ގިނަ ރިސޯޓްތަކެއް ތެބެ މި ދިވެހި ކަނބަލާ ތެތިބި މި އެއްކަލަ މި ކިޔަންކައު އޭނަ ކޭނި. ބަގީ. މި ބަގީ، ހާ، ބަގީ ދިއްވާ. ބަގީ ދިއްވާ ވަރަށް ގިނަ އަންހެން ކަނބަލާ ތެތިބި، އައްޑޫ ސިޓީގެ ކަނބަލާ ތެތިބި، އަދި ހަމަ މި ރާއްޖެ ހަމަ ވަރަށް ގިނަ ކަނބަލާ ބަގީ ތެބެ ދިއްވަތަ ރިސޯޓްތަކެއް. އެހެން ފެނާ އަދި ޓެކްސީ އެކެރާށަސް ނުކުންނެތި މާހިވެނެ ހުށަހެ ރަށަކީ މަގަށް ހަދައި ނިންމެނަމެ އެކަލަ ދިއްވާ ފަސޭހަވީމެ މާހެނި ކަނބަލުން ޓެކްސީ ކެރާ ތަން ފެނިގެން އޭ ހެތި ހަމަ މާހެނި. މިކޯ ދެން ވަޑަގަނޑު އެތެރެ ދިއްވާ އުދަގޫވީމެ ކަންނޭނގެ ނުކުންނެ ދީ. ލަތީބެ ސުވާލަކީ މި ތިކަހަލަ ހަމަ ތިޔާ ގުޅޭ ވަރަށް ސުވާލެއް ތެބަވާ. މި ފޭދޫ އަންހެން ކުދަކާ މި ފެނޑު ފެމިން ސުވާލަކީ އަފިރިންގެ މަންމާކީ ހިތަދޫ އެތާކީ ޑިއުޓީ ކެރާ މީހާ. މި ބައެއް ރޭރޭ ރޭގަނޑު 12އި ޑިއުޓީއަށް ލާއު އެއްތެބެ ޖެހޭ. އަފިރިންގޭކީ ފިރިހެނުންނެ އެހެންމެ އަވަ ލާއުވެނި. ބައެއް ރޭރޭ އޭކޯ ވަރަށް ބިރިވެރި މަންޒަރާ އިސް ދިމާވޭ. އެކަމަކީ މަ ޗޮއިސްއަށްނެ. އެހެންމެ ފަޅަ ދެރަށް ދޭތެރެ މި އަލިކިރާ ލެކަ ވިސްނަފޭ ތެބޯތި. އަލިކެރުމާއި ކެމެރާ ހަރުކުރުމާއި މި އަހަރެންގެ ޕްލޭން އޮއްކަމަށް އިރާދަކުރެވިފައިނާ އެކަން ކެރާށުމާ އެ ސަބަބަކީ މި އަމާ މާހައުލަށް ރައްޔިތުންނަށް ހޯދާ ދެއްތެވިޖެހޭ. ކަރަންޓު ބިލާ މި ބޮނޑަވޭށި ކޭފައި މަގަތަށް ނިދިއްލޭ ބޭވުމަކީ އެންމެ އެކަށީގެންވޭ ކަމަށް ނޫން. އެހެންވީމަ މި ހަމަ ފަޅަ މި ދެރަށް ދޭތެރޭސް ދިއްވާ ކަލެކި ލައިޓު ހަރަކޮށް، އަދި ސީސީޓީވީ ކެމެރާގެ ނިޒާމަކުން މި މިޅި ސިޓީ އެއްކޮށް މި ސެކިއުރިޓީ ބެލެހެއްޓޭ ނިޒާމަކީ މަގޭ ޕްލޭނެއް އޮއްކަމަށް އިރާދަކުރެވިފައިނާ އެކަން އަފިރި ކެރާށުމަށް. ދެން ސީސީޓީވީ ކެމެރާ ހަރަކެރާ ކަލެކިސް ހަމަ ބައްތި ދަނޑި ޖަހާފައި ބައްތި ދަނޑި ސީސީޓީވީ ކެމެރާ ހަރަވެފައި ހިންނަނެ. އެހެންވީމަ އިރާދަކުރެވިފައިނާ ކަނބަލުންނަސް އެއްވެސް ބިރަކާ ނިލައި އަދި ހާއްސަކޮށް މި ޕްރޮޖެކްޓު ގިނަ އެންމެ ބޮޑަށް ބޭނުމަކީ ވެސް މި އައްޑޫ ސިޓީގެ ތަރައްގީގެ އެންމެ މުހިއްމު ކަމަކީ އަހަރެންގެ އައްޑޫ ސިޓީއަށް ޒިޔާރަތްކުރާ ޓޫރިސްޓުންގެ ސެކިއުރިޓީ ބެލެހެއްޓުމުގެ ކަންތައް ކެރުން. އެހެންވީމަ އަދި ތަންކަޑަށް ގިނަ އަފިރި އެދޭށުމާ ޕޮލިހުންނަސް މި އިތިރިކަރަ. އިތިރިކަރަ ޕޮލިހުން އިތިރި ކޮށްގެން މި ސިޓީ ބެލެހެއްޓޭނެ މި ވަރަށް ބޮޑަށް ސިޓީއެއް މި. އެހެންމެ މޯލްޑިވްސް ޕޮލިސް ސަރވިސަސް އާ ވާހަކަ ދައްކަގެން އަފިންނަ ސެކިއުރިޓީ ބަލަހައްޓާ އިތިރި ޕޮލިހުން އިތިރި ނިވޭފޭނާ އަފިރިން އިސްނާގެން ސިޓީ ކައުންސިލުން ވެފޭނާސް އަފިރި ސެކިއުރިޓީ ބެލެހެއްޓޭ ނިޒާމަށް ގާއިމް ކެރާށުމަށް އިރާދަކުރެވިފަ. އެހެންވީމަ ކަނބަލުން އެކަނި ރޭގަނޑު ދަމިޔަސް ދަތުރެކަރާކަށް އެއްވެސް ޖެހިލުމެއް ވެގެން ނިވޭ އިރާދަކުރެވިފަ. މި ދެން އޮތް ސުވާލަކީ މި ޕީޕީއެމް އެކްޓިވިސްޓަށް މި ސުވާލާ ފޮނުވުމު ދެކަމަ އައްޑޫ ރައްޔިތަށް މި އެމްޑީޕީ ސަރުކާރޭ ފުރަތަމަ 100 ދުވަހެއް ވައުދެއް މި މިތޭ މި ނަގަފޭށި ބޮޑު ދިދަ ނަގާށުމަށް. އަދިވެސް ނިފެނޭ ގެޒެޓް އެއްދުވަހަކީ ދިދަ ހޯދާ އިއުލާން ކޮށްފަ ހިށިތަން ތިބެ ފެނެނެ. ބޮޑު ދިދަ ކިޔަން. މި އެމްޑީޕީ ސަރުކާރެއް ފުރަތަމަ 100 ދުވަހެއް ވައުދަކާ މި މިތޭ އައްޑޫ ސިޓީން ބޮޑު ދިދަ ނަގާ އަދި ނެގިތަން ނިފެނެޔޯ. މި ގެޒެޓުން އެއްދުވަހަކީ ތިބެ ދިށިމައު މި އިއުލާން ކޮށްފައި އޮއްވޭލެ. ތިޔަ މި މަޓަސް ވަރަށް މި ފެނެއި އެއްކަލަ މި އަނެއް ނޫސްތަކުންނާއި ސޯޝަލް މީޑިއާނާއި ވަރަށް ބޮޑަށް މި ދާނޑަށް ޖަހާފައި ހިއްވޭލެ. މި ކޮ ސިޓީ ކައުންސިލުން މެހިތަން ވީ މަސައްކަތަކީ ދަނޑި ޖެހުން ކަންނީ. އެކަމު ދިދާ ނަގަފޭ ނިހިށެ. އެކަމު ދިދާ އެވަރަށް ބޮޑަށް ދިދާ ޖެހުމަށް ވަނީ މާހިނި ރައްޔިތުން ބޭނުންވަނީ ތެކަން ތި ނޫންހެ. ރައްޔިތުން ބޭނުންވަނީ ރައްޔިތުންނަށް މަގަ ހަދައިދިނުން. ރައްޔިތުން ބޭނުންވަނީ ރައްޔިތުންނަށް ވަޒީފާގެ ފުރުސަތު ހޯދައިދިނުން. ރައްޔިތުން ބޭނުންވަނީ ސިއްހީ ނިޒާމު ރަނގަޅަށް ކެޑުން. ރައްޔިތުން ބޭނުންވަނީ ދަނޑުވެރިންގެ މުދަލުތަކަށް ރަނގަޅަށް އަގަ ލިބުން. ރައްޔިތުން ބޭނުންވަނީ މަސްވެރިންނަށް މަސްވެރިކަން ފަސޭހައިން ވޭލެކަށް ކަންކަން ކެޑުން. އެހެންވީމަ މީކަންނޭނގެ ރައްޔިތުން އަސްލު ބޮޑަށް ބޭނުންވޭ ކަމަކީ. ބޮޑު މާސިންގާ ދިދާ ނަގައި އެޔާ ގޮތް ދައްކައި އެކަންކަން ކެރުން މާހިނި ރައްޔިތުން މިވަގުތަކަށް ބޭނުން ނުވޭ ކަންނޭނގެ. އެހެންވީމަ ޒިހު އަސްލު އަފިރިން މަސައްކަތް ކެރާއްވީ ލެހެކީ އަފިރިން އެއްލެހެކެސް މި ފަހަތަށް އެނބުރެނީ ބަލާއްވި. ސިޔާސީ ނަފްރަތު ކަން މި ރަށީތަރު މި އޮންނަ ސިޔާސީ ނަފްރަތުކަން ފިތުނަ ފަސާދަ އަފިރިން ތިބެޖެހޭ ނައްތަލަ. އަފިރިންގެ އައްޑޫ ސިޓީ އަސްލު ތަރައްގީ ނުވެގެން މި ހިނގާ އެންމެ ބޮޑު މައްސަލައަކީ ދެ ޕާޓީއަކަށް ނުވަތަ ތިން ޕާޓީއަކަށް ބައިބައިވެފައި ރައްޔިތުން މިތިބީ މިޅިން އެހެން ގޮތަކަށް ވިސްނުން ބަދަލުވެފައި. އެހެންމެ ހުށިހޭ ރައްޔިތުންގެ އަމާޒަކަށް ވެއްވީ އެންމެ ފުރަތަމަ އައްޑޫ ސިޓީ. އެންމެ ފުރަތަމަ އައްޑޫ ސިޓީ. އޭގެ ފަހުން ތިމާ ސަޕޯޓް ކެރާ ސިޔާސީ ލީޑަރަކަށް ނުންފޭ ތިމާ ސަޕޯޓް ކެރާ ސިޔާސީ ޕާޓީއެއް އޮންނަންވޭނެ. ހަމަ ސިޔާސީ ލީޑަރު ބެނިހެލާ ގޮސް ގޭހުޅު ޖަހަލައި، ސިޔާސީ ލީޑަރު ބެނިހެލާ ގޮސް ދިދާ ވައްޓައި، މިކަހަލަ ކަންކަން ކެރުން މީ ވަރަށް ނާތަހުޒީބު ކަންކަން، މިކަންކަން ހުއްޓަލާ ތިބެޖެހޭ. އެންމެ މަގެ މި މޭޔަރަކަށް އިންތިހާބު ކޮށްލީފޭ، އެންމެ ފުރަތަމަވެސް ކެރާ މަސައްކަތް ތެރޭ ނަމޫނާ އިރާދަކުރެވިފަ ދައްކާށު، ވަކި ކުލައަކަށް ވަކި ޕާޓީއަކަށް ބެލުމެއް ނެތި އައްޑޫ ސިޓީގެ ހުށިހޭ ރައްޔިތުން ބެނޑުވެގެން ވޭނޑޭ މަންޒަރު އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށް ދައްކާށު، ދައްކަފައި އެންމެ އުފާވޭނެ. ފުރަތަމަ އަހަރު އެތެރެސް އައްޑޫ ސިޓީގެ ރައްޔިތުންގެ އެތެރެ މި އުފެދިފައިވާ ފިތުނަ ފަސާދައިން ރައްޔިތުން ސަލާމަތްކޮށް، އެންމެން ގުޅިގެން ތަރައްގީގެ މަންޒިލެއް ދަތުރެކެރުން. އެހެންވީމަ އިރާދަކުރެވިފައިނާ އެކަން ވޭ. އެހެންމެ ތެ ދިދާކީ އަސްލުގެ އެހެން މުހިއްމު ކަމަށް ނޫން. މުހިއްމު ކަމަކީ ރައްޔިތުންނަށް މިކޮށް ބޭނުންވޭ ކަންކަން ކޮށްދިނުން. ފުދުންތެރި ރައްޔިތަކާ ރައްޔިތުން ހެދުން. ކަންމަތީ ފިހާރަތަކަށް ދަރައި އޮތް ލިސްޓާ މަދަކެޑުން. މި އިސްލާމިކް މިނިސްޓްރީ ރަޖިސްޓްރީ ވެފައި އޮތް ފަގީރުންގެ ލިސްޓާ އައްޑޫ ސިޓީގެ ރައްޔިތުން މަދަކެޑުން. އިރާދަކުރެވިފައި 2025 ނިމިގެން 5 އަހަރުގެ ދައުރަށް މަގޭ މޭޔަރު ކަމެއް ނިންމަލާކަލެކެ އައްޑޫ ސިޓީއެއް ފަގީރެއް ނިހިންނަ އިރާދަކުރެވިފައި. އެވަރަށް އަފިރި މަސައްކަތް ކެރާށު. ދެން ސުވާލަކީ، އައްޑޫ މަގަތައް ހެދޭތިކޮށް އައްޑޫ ވެހިކަލްތަކުން ނަގާ ފީ ނިނެގޭނެ ލެކަށް ވޭށި. ސަބަބަކީ މި މަގި ދިއްވިމޭ ހަލާކިވެނީ އަފިރިންގެ ވެހިކަލްތައް. އަސްލުގެ ޒިހު ތެ ވަރަށް ރަނގަޅަށް ސުވާލެއް އަސްލުގެ. ހަގީގަތީވެސް އެއީ މަގަތައް ހަދާ ވަރަށް ބޮޑު ޓެކްސްއެއް ތެބެ ނަގަތާ. ކޮންމެ އަހަރަކި މި ވެހިކަލަކުން ތެބެ ނަގަތާ ބައިވަރު ލާރި. އެ ލާރިއަކީ އަސްލުގަ މި ރޯޑް ޓެކްސްއަށް ނިކިޔަސް، ރޯޑް ޓެކްސްއަށް ނިކިޔަސް އެއީ ހަމަ ރޯޑް ޓެކްސްއެއް. އެހެން އެކި އެކި ނަންނަމެ ރައްޔިތުން ބައިވަރު ލާރިތައް ވެހިކަލްތަކަށް ތެބެ ނަގަތާ. އެނެއްކޮ މިކަލަސް މި މީޑިއާތަކުން ފެނޭ އިތިރި ޗާޖެއް ނަގާ ހިނގާ ވާހަކަ. އެހެންވެނާ މި ފައިސާ އަސްލު ނަގާފައިނާ މަގަތައް ރަނގަޅާ މަރާމާތު ވެފައި ހިންނަ ތެބެ ޖެހޭ. ދެން ތޭ ހަމަ ވަރަށް ރަނގަޅަށް ސުވާލަށް ތެކެޑެއް މަގަށް ނިހެދޭ ފައިސާ ނެގުމަކީ އިންސާފުވެރި ގޮތަށް ނޫން. އެހެންވީމަ އިރާދަކުރެވިފަ އަހުރެން ބަލާނެ ވީހޭސް އަވަހަށް މަގަތައް ހެދޭތޯ ސަރުކާރާ އައިސް ވާހަކަ ދައްކަގެން މި އެންމެން ނުކުމި މިކަންކަން ކެރުވާ ހިނގިފެނާ މިކަން ވޭ. ދެން ރައްޔިތުންގެ ތެ އެދުން ސަރުކާރަށް ދަންނަވައިދޭށު މި މަގަތައް ނިހެދޭ ފައިސާ ނިނެގެން ލެކަ ހަދާކަނަ ވަކި ގާނޫނެއްގެ ދަށުން ނަގާ ފައިސާތަކަށް މިހިންނެ. އެހެން އޭތިތި ވަގުތުން ވަގުތަށް ނިނެގޭށިޔޯ ބެނާ އެހެން ވަރަށް ދަތި. އެހެން އެ ރައްޔިތުންގެ މަޖިލީހުން އެކަހަލަ ކަންކަން ނިންމޭނެ. މިކޯ ލަތީބެގެ މި ސިއްހީ ސިޔާސަތު ނޫންފެހޭ ސިއްހީ ދާއިރާ ކުރިއެރުވާ ވާހަކަ ދައްކާ ކަލެކި މި އައްޑޫ ޑައިގްނޯސްޓިކް ސެންޓަރ ހަދާ ވާހަކަ ތެބެ ދައްކައި. އައްޑޫ ސިޓީ ބޮޑު ހޮސްޕިޓަލް ހިޝަސް ތައިރޮއިޑް ޓެސްޓް ކަހަލަ ޓެސްޓު ނިހެދޭ ތާން 3 މަހަށް ވަނީ ގިނަވެގެ. ސްޕެޝަލިސްޓް އެޕޮއިންޓްމަންޓް ލިބެނީ 3 އޯ 4 މަސް ނަގައި. ޑައިގްނޯސްޓިކް ސެންޓަރ އެޑާނީ ކެހެނަކަށް؟ ޑައިގްނޯސްޓިކް ސެންޓަރ އެޑިމެއް، ޑައިގްނޯސްޓިކް ސެންޓަރ އެޑިމެއް އިރާދަކުރެވިފައިނާ ތެ ވަރަށް ގިނަ ކަންކަމަށް ހައްލު ލިބިގެން އޭ. ޑައިގްނޯސްޓިކް ސެންޓަރަކީ އިރާދަކުރެވިފައިނާ އަފިރިން ގިނަ ފޮރިން އިންވެސްޓްމަންޓް އައްޑޫ ސިޓީއަށް. އެހެންވީމަ އެއީކީ އަފިރިން ސިޓީ ކައުންސިލް ހަރަދުކޮށް ނުވަތަ ކޮންމެ ސަރުކާރަށް ހަރަދުކޮށް އަފިރިން ކެރާނެ ކަމަށް ނޫން. ހަމަ ބޭރުގެ ރަނގަޅަށް ބާކިންނާ އިންވެސްޓަރަކާއި ގުޅިގެން ހަމަ ފެންވަރު ރަނގަޅަށް މި ސަރަހައްދަށް މި ޑައިގްނޯސްޓިކް ސެންޓަރ ބޭނުން ކެރާ ހަމަ މި ޓޫރިސްޓުން ޒިޔާރަތް ކެރާ ވަރުގެ ޑައިގްނޯސްޓިކް ސެންޓަރ އަފިރިން އިރާދަކުރެވި ގާއިމް ކެރާށުމަށް. ދެން އޮތީ އައްޑޫ ސިޓީގެ މަލްޓި ސްޕެޝަލިސްޓް ހޮސްޕިޓަލްގެ ޑޮކްޓަރުން ނިތިބޭ ވާހަކަ. އެހެން އެކަމަކީ މިކަލަސް ހަމަ ވަރަށް މަސައްކަތް މި ޑޮކްޓަރ ސޯލިހު ތެބެ ކެރާކަން ތެބެ އެނގޭ. ދެން އެކަންކަން ހައްލު ކުރުމަށްޓަކައި އަހުރެން މަގޭ މޭޔަރު ކަމެއް މަ ގަސްތުކޮށްފައި އޮތީ އިރާދަކުރެވިފައިނާ މި އައްޑޫ ސިޓީގެ ރައްޔިތުން ޑޮކްޓަރުންނަށް ޓްރޭން ކުރުމަށް އަފިރިން ސިޓީ ކައުންސިލުން އިސްނާގެން ސްކޮލަޝިޕެއް ކުދިން ފެންޑުވެގެން އައިސް ފެރިތުމަ 5 އަހަރީ ތެރޭ އިރާދަކުރެވިފަ އައްޑޫ ސިޓީ ހޮސްޕިޓަލަށް ބޭނުންވޭ ވަރަށް އަފިރިން ޑޮކްޓަރުން ތައްޔާރު ކެރާށުމަށް. 5 އަހަރުން ޑޮކްޓަރަކާ ޓްރޭން ވޭހެ. އެހެންވީމަ 5 އަހަރުން އިރާދަކުރެވިފައިނާ ބޮންޑަށް އެ ކުދަކަށް ބެލެވޭ، އެ ކުދިން ހަރަދު ކެރާކަށް ނިޖެހޭ. އަފިރިން ސިޓީ ކައުންސިލުން ސްކޮލަޝިޕް ހޯދަގެން އެކަންކަން ކެރާނެ އިރާދަކުރެވިފައިނާ. މިކަހަލަ މި އައްޑޫ އިކުއެޓޯރިއަލް ހޮސްޕިޓަލާ ބެހޭ ހަމަ ފުރޭ ސުވާލެއް މިލިބަތް ތިބޭ. މި އެއްބަޔަކު ބެނެނީ ބައެއް ފަހަރަށް މި ރިސެޕްޝަން ތިބޭ ކުދިންނަށް މި ގުޅިމޭ ރަނގަޅަށް ޖަވާބާ އެ ގުޅާ ދޭ މީހާކަށް ދޭކަށް ނީގެ. ބައެއް ފަހަރަށް އެތާން ގޭމެއްޔެސް މި ކޮމިއުނިކޭޓް ކެރާކަށް ނީގެ. މި ލަތީފު ތެބެނަނީ އެތަން ބޮޑު މަރުކަޒަކަށް ހަދާ ވާހަކަ. ކިހިނަކަށް މިވެރިންނަށް ހިންގުވޭނެ މިލެކަށް؟ މިކޯ ވަރަށް ގިނަ އަސްލު ޚިދުމަތްތައް ރަނގަޅަށް ވެމުން ތެބޭ ވާ. މި ޑޮކްޓަރ ސޯލިހު މިކަޑަ ހޮސްޕިޓަލަށް ބަދަލުވި ފަހުން މައުލޫމާތު ލިބޭ ގޮތުން ހަމަ ވަރަށް ކަންކަން ރަނގަޅަށް ވެމުން ތެބޭ. ދެން ކޮންމެ މުވައްޒަފުން ޖެހޭ ޓްރޭން ކަރާ. ކަސްޓަމާ ސާވިސް ހާއްސަކޮށް ޓްރޭން ކަރާ ޖެހޭ. ހޮސްޕިޓަލް މަސައްކަތް ކަރާ މުވައްޒަފުންނަކީ ކަސްޓަމާ ސާވިސް ޓްރޭން ވެފައި ތިބޭ މުވައްޒަފުންނަށް ކަމަށް ވެއްޖެ. އެހެންވީމަ، މިކޯ އެހެން ވެފައި ހޮސްޕިޓަލް މުވައްޒަފުން މަދީ ކަމަށް. އެހެންވީމަ، ހޮސްޕިޓަލުން މި ކެރާ ފަރުވާގެ ކަންކަން އިތިރިކޮށް، ހޮސްޕިޓަލަށް ގިނަ ޑޮކްޓަރުން ގިނާސްސެ، އަދި ރާއްޖޭން ބޭރުނާ ރާއްޖޭގެ އެކި ކަންކަޑަތަކުން ހޮސްޕިޓަލަށް ބޭސްފަރުވާ އެ ކަސްޓަމަރުން އިތިރިވެގެން ގޭމެއް ދެން އަފިންނަށް ހޮސްޕިޓަލުގެ އާމްދަނީތައް ގިނަވެގެން އޭ. އެހެންވީމަ މަސައްކަތް ކަރާވި ފެސިލިޓީ ރަނގަޅަކޮށް، އިކުއިޕްމަންޓް ރަނގަޅަކޮށް، އެހެން ދިމަދިމާލުން ވެސް އެ މީހުން އިތިރި ކެރާ މަސައްކަތް ކެޑެމެ ހޮސްޕިޓަލުގެ އާމްދަނީ ރަނގަޅަވެގެން ގޭ، އާމްދަނީ ރަނގަޅަވެގެން ގޭމެ ގިނަ މުވައްޒަފުން އަފިންނަށް އެމްޕްލޮއި ވޭ. އެހެންވީމަ އިރާދަކުރެވިފައިނާ ކުރިއަށް 5 އަހަރު އެތެރެ އަފިރި ތެކަމަށް ހައްލެއް ގިނާސްތޭށުމަށް އަދި ފެރިތުމަ އަހަރި އެތެރެ އައްޑޫ ހޮސްޕިޓަލުގެ ހުށަހެ ކަމަށް އިރާދަކުރެވިފައިނާ އަފިރި ރައްޔިތުން ބޭނުންވޭ ފެންވަރަށް އެކަން ކެރާށުމަށް މިކޯ ހޮސްޕިޓަލް ހިނގުވާ ހިށި ވަރަށް ހީވާގި މޮޅު ކުޅަދާނަ ޑޮކްޓަރ. އެހެންވީމަ އަދި ޑޮކްޓަރާ ގުޅިގެން މަސައްކަތް ކަރާ އައްޑޫ ސިޓީ މޭޔަރަކާ ރައްޔިތުން މަ ފުރުސަތު ދެރެފީފޭ މަ ޔަގީންކަން ތެބޮ އިރާދަކުރެވިފައިނާ ޑޮކްޓަރ ސޯލިހާ ގުޅިގެން ރައްޔިތުން އެދޭ ހޮސްޕިޓަލަށް ރައްޔިތުންނަށް ތަރައްގީކޮށް ދިޔަހެއްކަމަށް. އަދި ހެންނެ ލަތީފު ތެބެ ދެއްކި ކާގޯ ފެރީއެއްގެ ވާހަކަ. މި އޭގެ ސަބަބުން ދަނޑުވެރިންނަށް ވިޔަފާރި ވަރަށް ގެއްލުން ވޭށޭ ލަތީފު ތެބެނެ. މަ ވިސްނެނީ ލަތީފު އަފިންނާއި ދޭތެރޭ ވިސްނާ ހެދި ދެއްކި ވާހަކަ ކަމުގައި. އެހެންމެ މަގޭ ސުވާލާކީ ދަނޑުވެރިންގެ ހައްގު ރައްކޯތެރި ކޮށްދޭ މޭޔަރަކާގެ ހައިސިއްޔަތަކުން ލަތީފު ވޭނެ ކޮން ކަމަށް؟ މި ހަމަ ސުވާލާ އޮއްލެކަ ވާ މިކީ ބައެއް ފަހަރަށް ވަރަށް ކޮށިކޮށް ލޭފޭ އެކަ ލެޓިނުން ލޭފޭ ގިނަ މީހުން މި ތިބެނީ އެހެންވެ ކޭއްވަރު އުދަގޫ. ލަތީބެ އަންޑަސްޓޭންޑް ވެގެ ދޭ ސުވާލަ. އަންޑަސްޓޭންޑް ވެގެ މި ވާހަކައަކީ މަ ވަރަށް ވިސްނާ ކަމަށްތެ. މިކޯ މިސާލަކަށް އައްޑޫ ސިޓީގެ މި ރައްޔިތުން ދަނޑަށް ގޮވާން ތެބެ ހަދުވަތަ ވަރަށް ގިނަ. އެކަމަކުން މި އަވަ މީދޫގެ ދަނޑުތަކަށް ޒިޔާރަތް ތެބެ ކެޑެ. ދަނޑުތައް އޮންނަ ހުސްކޮށް ވަރަށް ކުދިކުދި ވިންދަކެއް މި ދަނޑުގަ ކޮށްފަ ހިންނެ. ދެން ސުވާލަކަށް މި ބުނަނީ މި ކުދި ވިންދާ ހަދުވާކަލެކިސް ނިވިކައްޔޯ. އެހެންވެ ދެން ކީންކަރައްތޯ މިޅި ދަނޑި ހަދުވަނީ. އެހެންވީމަ މަ ބޭނުންވަނީ އައްޑޫ ސިޓީގެ ދަނޑުތަކި ހަމަ މިޅި ދިވެހި ރާއްޖެ ވޭވަރަށް އެތިތި ހަދުވާ. ދެން މި އެތިތި ވިއްކާ އަހަރެން އޮންނަނެ ކޯޕަރޭޓިވްސްގެ މި ދައުރު ފެޅުވަކޮށް އައްޑޫ ސިޓީގެ މި ބްރޭންޑެއްގެ ގޮތަށް ކްރިއޭޓް ކޮށްފައި މި ރާއްޖޭގެ ރިސޯޓްތަކަށާއި އަދި ރާއްޖޭގެ އެކި ކަންކަންތަކަށް އަހަރެން އައްޑޫ ސިޓީގެ ބްރޭންޑުގެ ޕްރޮޑަކްޓްތައް ފެނޑުވާށުމާ ދަތުކުރޭ. ދެން ކޮމްޕެޓިޓިވް އެޑްވާންޓޭޖް ހޯދާ އަހަރެން މަސައްކަތް ކަރާތެވި ޖެހޭ. ކޮމްޕެޓިޓިވް އެޑްވާންޓޭޖާ މި ބެނާ އެއްޗަކީ އަހަރެން ރާއްޖެ ބޭނުންވޭ ވަރަށް ނުންފޭނާ މި 80% ނުންފޭ 70% ބޭނުންވޭ ވަރަށް ދަނޑުވެރިންނަށް މި އެތިތި އުފެއްދޭ ވީމެ ދަނޑުވެރިން ހިމާޔަތް ކަރާތެވި ޖެހޭ. ދަނޑުވެރިން ހިމާޔަތްކުރުމުގެ ގޮތުން އަހަރެން ތިބެ ޖެހޭ މިލަކަށް އެތެރެކަރާ މި ތަކެއްތައް އިމްޕޯޓް ޓެކްސް ނެގޭތެވި ޖެހޭ. އިމްޕޯޓް ޓެކްސް ނެގުމާއެއްކޮށް ކޮމްޕެޓިޓިވް އެޑްވާންޓޭޖް އަހަރެންގެ ދަނޑުވެރިންނަށް ލިބިގެން އޭ. އެހެންވީމަ ދަނޑުވެރިންގެ މި އުފައްދާ އެއްޗެއްތައް ހަމަ އަގަށް ލިބިގެން އޭނައި އަހަރެންގެ ކޯޕަރޭޓިވްގެ މަސައްކަތް ފެޅުވަކޮށް އައްޑޫގެ ޕްރޮޑަކްޓްތައް ބްރޭންޑެއްގެ ގޮތަށް ހަދެ ރާއްޖެ ޑިސްޓްރިބިއުޓް ކަރާ މަސައްކަތް ކެޑެމެ. އެހެންވީމަ އިރާދަކުރެވިފައި ގާނޫނު އަހަރެންގެ ރައްޔިތުންގެ މަޖިލީހާއި މަޝްވަރާ ކޮށްގެން، މި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ނަޝީދު އަދި ރައްޔިތުންގެ މަޖިލީހުގެ އައްޑޫ ސިޓީގެ މެމްބަރުންނާ މަޝްވަރާ ކޮށްގެން، މި ކޮމްޕެޓިޓިވް އެޑްވާންޓޭޖް ލިބޭ ލެހެކަށް މި ޕްރޮޑަކްޓްތަކަކީ ޑިއުޓީ ނަގާ ޕްރޮޑަކްޓްތަކަށް ހެދިގޭ ފެހެނާ އަހަރެންގެ އައްޑޫ ސިޓީގެ ރައްޔިތުން އުފައްދާ ދަނޑުވެރިކަމަށް ހަމަ އަގަށް ލިބިގެން އޭހެއްކޮ މަގަބޫލު ކުރަނީ. އެހެންވެ މީ އައްޑޫ ސިޓީ މޭޔަރަކާގެ ހައިސިއްޔަތުން އައްޑޫ ސިޓީ ދަނޑުވެރިންނަށް މި ދަނޑުވެރިން ހިމާޔަތްކުރުމަށްޓަކައި މަ ކެރާނަ މަސައްކަތަށް އިރާދަކުރެވޭ. ދެން މި ސުވާލަކީ، މަދިރީގެ އުނދަގޫ ވަރަށް ބޮނޑޮ. މިކޯ ކައުންސިލުން މަދިރި ދުން ޖެހުމާއި ކަންކަން ވަރަށް ދޯދިޔާކޮށް އެނި ފަރުވާ ކުދު. މިކަން ކައުންސިލުން ނަގައި ސިއްހީ މަރުކަޒުތަކާއި ހަވާލުކޮށްގެން ވިޔަސް ހައްލުކޮށްދޭ ކަމަށް އުއްމީދު ކެރަން. ލަތީފްގެ ހިޔާލަކީ ކޮބާ މިކަމާއި؟ މަދިރަކީ އަސްލު އައްޑޫ ސިޓީ ހަމަ ވަރަށް، ވަރަށް ހަމަ މި ގޯސްކޮށް އޮއްކަމަށް. އަދި ހެންނެއިސް މަ ދޮރ މި ކުދުކޮށް ގެންނުކޮށްކޮ ހަމަ މަދިރި ދާވަރުން ހަމަ އެނެއްކަލަ ސެތަރަ ވެދަގަންނަށް ޖެހޭނެ. އެހެންވެ މަގަބޫލު ކަރާ ގޮތުގަ ޒިހު އެކަލަ އަފިރިންގެ މި އައްޑޫ އިންފްރާސްޓްރަކްޗާ ޑިވެލޮޕްމަންޓް ކުންފުނިން މި މަސައްކަތް ވެވިޔޭ. ދެން މި އޭގެ އިތިރަށް މި އެކަލަ ގޭގެ ވައުވެފައި ތިބޭ ގެވަޑަތައް ރަނގަޅަށް ސާފުކޮށް ބެލެހެއްޓޭ ފެއްޓިމެ. މި އެތަން އެ ގެވަޑަތަކެއް ގޭއެޑެނެމެ. ވަރަށް ބޮޑަށް ހައްލަށް މި މަދިރިއަށް ލިބިގެން އެހެއްކޮ މަގަބޫލު ކެރެން. އެހެންވީމަ އަފިރިން މަސައްކަތް ކަރާވޭ އެމާޒަށް އަފިރިންގެ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއެއް އިރާދަކުރެވިފައި ތެބޯ އެކަލަ ފަޅަށް ތިބި ގޭގެ ގޭއެޑުމުގެ ޕްރޮޖެކްޓް. އެ ޕްރޮޖެކްޓް ފައިނޭންސް ހޯދަގެން އެ ފްލެޓްތައް އެޑުމުގެ ބަދަލި ކޮންމެ މީހަކާ ގޭ އެޑޭލެކޮގެ ފުރުސަތު އަފިރިން ގާއިމް ކޮށްދިންމެ އިރާދަކުރެވިފައި ހުށިހެއި ހުހަށް ތިބި ގެވަޑަތަކެއް އޭނަ ގޭ އެޑިގެން. އެހެން އޭކަލަކި މަދިރީގެ ބައްޔެއް ހަމަ ވަރަށް ބޮޑަށް ހައްލުވެގެން އޭނަ. އެނައްކޮ އަފިރިންގެ އިންފްރާސްޓްރަކްޗާ ޑިވެލޮޕްމަންޓް ކުންފުނިން ގޭގެ ސާފުކޮށްދިނުމާއި މިކަންކަން ކޮށްދިނުމުގެ ހިދުމަތް ދޭށި. އެހެންވެ މަދިރީގެ ވައި ވަރަށް ބޮޑަށް ކޮންޓްރޯލް ވެގެން އޭހެ. ދެން އެހެންވެ މަދިރި ބޭސް ޖެހުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމަށް އައްޑޫ ސިޓީ މަދިރި ކޮންޓްރޯލް ވޭނެ ރައްޔިތުންނާއި ކައުންސިލުން ގުޅިގެން ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކެރެގެން. އެކަމަކުން ރައްޔިތުންނާ އެއްކޮށް އިސްނާގެން ކައުންސިލުން މި މަސައްކަތް އިރާދަކުރެވިފައި އަފިރި ކެރާށުމަށް. މި ރިސޯޓް އެވޭންޑޭ އައްޑޫ ސިޓީ ރައްޔިތަކާ ފެނޑުވެފައި ސުވާލަށް. މަމިކޯ ރިސޯޓް އެވޭންޑޭ ތާން 20 އަހަރަށް ވެގެ. ކޮންމެ އަހަރަކިސް ރޯދާ އާއިލާ އެކާ ޗުއްޓީ ހޭދަކެރާ އެން. މީން ކޮންމެ ދަތިރަކީސް މަވަރަށް ދެރަވެ މި ދުވަހަކަށް ވެނި. މި އެވޭލެހެކީ މި ސިޓީއަކާ މި ކޭނީ. މި އެކަމަކީ ސިޓީއެއްގެ މަގަތަކަށް ބަލާކަލެކި މި އެންމެ ބޮޑު މަގަށް ބެލިޔަސް މި ނެފަވަރަތަކާ އެއްތެތި ވަރަށް އާދައިގެ ގޮތަކަށް. މި ސިޓީއަކުން އެހެން ގައުމުތަކި ސިޓީތައް މި އެޑަފޭ ތިބޭކޮ ވަރަށް ރިވެތި. އަފިރިން ކުދުވޭލޭ މައުމޫނު ޒަމާނެ ހަނދާން ތެބިހި މި ގޭގެ ފަވަރި ކުލަލާ ހަނދާން. މިކޯ މިކަން ނިވެނީ ކިޔަންވެގެން ތައު. މިކޯ އަދި މާ ފަސޭހަވެހެން ނުނީ ކުލަލާ. އެހެން މި ސުވާލަށް މި ޒިހުނަތްތައް ފަހުމްވެލޭ ކުންފޭނާކި މި ރިސޯޓް ބޯއި މި ބޭނުންވެނީ ބޮޑޮމަގޭ ތިބޭ ހުށޭ ފަޅަގޭގެ އެއްކޮށް ސިމެންތި ޖަހާފައި ކުލަލާފައި ރިވެތި ކެރާ އެކަލެކި ރިސޯޓް އިށެވެ އޭކޯ ބަލަލާކަލެކި ވަރަށް ރިވެތި ވެހެއްތި އެކާލެލޭކަ ފަހުމްވެނީ. ޒިހު ތޭކަމު ވިސްލާ އިރާދަކުރެވިފައި ވެގެން އެހެ ސަބަބަކީ އާފަލިގެ އިޤްތިޞާދީ ސިޔާސަތު އެތެރެ. އައްޑޫ ސިޓީއަށް 5 އަހަރު ވޭކަލެއްގެ ވަޒީފާ ނެތް މީހެއް ނިހިންނޭ. ކޮންމެ ގެޔަކަށް އާމްދަނީ ލިބޭހެ. އާމްދަނީ ލިބޭނުމެ ރައްޔިތާ އެގޭގެ ރީތި ކެރާށި، ކުލަސް ލާށި، ފަވަރަސް ރާވާށި، ހުށެކަމެއް ކެރާށި. މިކޯ މައްސަލައަކީ ރައްޔިތުން ތިންވޭލޭ ކާނެ ލާރި ރައްޔިތުން ގޮތަކީ ނެ. ތިންވޭލޭ ކާ ޖެހޭ ތާން މިތިބެނީ ދެވޭލޭ ކާގެ. ރައްޔިތުން ތިބި ވަރަށް ނިކަމެތިވެފެ. އެހެން އިޤްތިޞާދު ރަނގަޅަށް ވެގެން އޭކަލަކީ އިރާދަކުރެއްވިއްޔާ ހުށެ ކަމަކަސް ރަނގަޅަށް ވޭ. ރައްޔިތުން ވަޒީފާގެ ފުރުސަތު ބޭނުންވަނީ. އާމްދަނީ ލިބޭ ބޭނުންވަނީ. އިރާދަކުރެއްވިއްޔާ އަފިރިންގެ 5 އަހަރީ ތެރެ ނިމިގެން އޭކަލަކީ ކޮންމެ ގެޔަކީ، ކޮންމެ ގޭބިސިއަކީ އާމްދަނީ ރަނގަޅަށް ލިބޭ ގެޔަކަށް ވެގެން އޭ. އޭކަލަކީ ފަވަރަސް ރޭވޭ، ގޭ ކުލަސް ލިޔޭ، ހުށެ ކަމަކަސް އިރާދަކުރެއްވިގެން އޭ. މި ހުށެހިސް މައްސަލައަކީ މިކޯ ރައްޔިތުންނަށް ފައިސާ ނިލިބޭ ހެދި. ގޭ ކިރާ މަސައްކަތަށް ލާރި ނިލިބޭ ހެދި. އެހެންވެގެން ދިޔަ މި ބެނަނީ އެއްކަލަ އަފިރިން މި ވަޒީފާ ނެގިޔޭ ގޭ ތިބޭ ކަނބަލުންނަސް ގޭލާ މަސައްކަތް ކޮށްގެން އާމްދަނީ ލިބޭނެ ގޮ އަފިރިން ގާއިމް ކޮށްދޭށު. މި ދެން މިއޮތީ ގާޑިޔާ ވިޔަފާރި ހިންގާ މި ގުރޫޕަކުން ފެނޑުފި ސުވާލު. މީ ވަރަށް އާއްމުކޮށް މި ސުވާލެއް ފެނޑުވާ ގުރޫޕަށް މި އެއްކޮށް ގުރޫޕް ޖަހާފަ ފެނޑުވާނެ ގާޑިޔާ ގުރޫޕް ޖަހާފަ. މިއާއި މި އޮންނަ ގާޑިޔާ ވިޔަފާރި އައްޑޫގެ އެކި ސަރަހައްދީ ކުރިއަރުވާ ކައުންސިލްގެ ދަށުން އެއްވެސް ވިސްނުމަށް ތެބެހިށި. މިހެން މިބެނީ މިކޯ މިތިބެނީ ވަރަށް ވަކި ސަރަހައްދަށް ކަނޑައަޅަފައި ކައުންސިލުން ޖަހާހޭ ބެރަކަށް އަފިރިން ނަށާން މިޖެހެނީ. ގާޑިޔާ މި ވިޔަފާރިއަކީ އަސްލު ވަރަށް މުހިއްމު ވިޔަފާރިއެއް. އެ ސަބަބަކީ މި ގާޑިޔާއަކީ މައިޒާނަށް އެނައްކޮށް. މި ގާޑިޔާއަކީ އެ މައިޒާނަށް މި އިސްރަށްވެހިން ވަރަށް ގިނައިން ގާޑިޔާ ކައިރިއަށް ގޮސް އެތަނެއް ޖޯލިއެއް ފަތި ކުރުބަ ބޯށާ އެތި ތިބެތާ. އެހެންވީމަ ރަނގަޅަށް އިސްރަށްވެހިން ގޮސް ރެސްޓު ވޭލެކަށް އަސްލު ގާޑިޔާ ތަރައްގީ ކުރުމަކީ ވަރަށް މުހިއްމު ކަމަށް. ގާޑިޔާތަކުގެ ވިޔަފާރިއަކީ ވިޔަފާރިއަށް ވަނީ ބޮޑަށް ހިދުމަތެއް ގޮތުގަ މަ ބަލާ ކަމަށް. އެހެންވިޔަނާ އިރާދަކުރެއްވިޔަނާ މި މަގޭ މޭޔަރު ކަމެއް އައްޑޫ ސިޓީ ކައުންސިލުން ގާޑިޔާގެ ވިޔަފާރި ކެރާ ބޭނުންވޭ ފަރާތްތަކަށް ވަކި ލޮކޭޝަންތައް ގާއިމުކޮށްފައި ބަހަށް އެކަން އަފިރި ފިނިމައިޒާނެއްގެ ގޮތެއް ގާއިމުކޮށްދޭށުމާ އިރާދަކުރެއްވިޔަނާ. މި ލަތީބެ ދެން ޖުމްލަކޮށް މިކޯ ސުވާލު ނިމެނީ. ދެން މިސް މެތި އީކުއެޓޯރިއަލް މި ކަވެރި ތިބި ގެވަޑަ ގުޅޭ ސުވާލެއް. މި 17 ވަނަ ސާކް ސަމިޓް އެކޯ މި އައްޑޫ ސިޓީ ސާކް ސަމިޓް ހަދަން ނަގަފޭ ތިބި ގެވަޑުން ގޭތެރެ މަގެވަޑާސް އޮތީ ނަގަފޭ. މި ލިޔުމަކަސް މިކޯ އަނބަރެއް ލިބިގެ ޔާ އަނބަރެއް ހަމަ ހިށިތަނުން ލިބޭ ހެއްކަމަށް. އެކަމަކު އަދިސް މި ގެވަޑާ ލިބޭލެކަން ނިވޭ. މި އިރާދަކުރެއްވިޔާ ދުވަސްކޮޅަކަށް ރައްޔިތުން ކެތްތެރިވޭ. ކުދު ދުވަސްކޮޅަކަށް. މި 10 އޭޕްރީލް 2021 ވަނަ ދުވަހުގެ އިންތިހާބުން ބަދަލަކަށް ވޯޓް ދެރެ އައްޑޫ ސިޓީ މޭޔަރަކަށް މުހައްމަދު ލަތީފް އިންތިހާބު ކޮށްދޭކެނަ. އަދި ގަނޑަކަޑާ ނެތަސް ކުރިން ނަންބަރު ދެރެފޭ ތިބި މީހުންނަސް އައްޑޫ ސިޓީ ކައުންސިލް އޮފީހެއް އެ ރިކޯޑު ފެނޭ ހިށި ކޮންމެ މީހަކާ އިރާދަކުރޭ އެމީހަކާގެ ހައްގު ލިބިގެން އޭހެ. ދެން މިކޯ ހަވާލު ނިކޮށް ހިށި ހިށޭ ގެވަޑަކަސް އިރާދަކުރެއްވިޔަނާ އަފިރި ހަވާލު ކެރާށުމަ. ރައްޔިތުންނަށް ހިދުމަތްދޭ ކައުންސިލް އޮތީ. ރައްޔިތުންނަށް ހިދުމަތްދޭ މި ރައްޔިތުން އެކަހަ ވޯޓް ހޯދާ މިއެނީ. އެހެންވީމަ މަ އެދޭ އެދުމަކީ ރައްޔިތުން ވެސް އިހްލާސްތެރިކަމާ އެއްކޮށް ފައިސާ ބެހާ މީހުންނަށް ނުނާވ ބެނައި. ފައިސާ ބެހާ މީހުންނަށް ނުނާވ ބެނައި، އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށް ހިދުމަތް ކޮށްދޭ އެ މީހަކަށް އައްޑޫ ސިޓީ ރައްޔިތުން އިންތިހާބަށް ވޯޓް ދޭއްކެނަ. މާތަކެ ރައްޔިތުންނަށް ބެހާކަށް ފައިސާ ނެ. މަމިޔަނީ އިހްލާސްތެރި ހިތަކާ އެއްކޮށް، އިހްލާސްތެރި މަސައްކަތަށް ރައްޔިތުންނަށް ކޮށްދޭ. އެހެންވީމަ މަ ބޭނުމަށްނުން އައްޑޫ ސިޓީގެ ވިޔަފާރިވެރިން ނުންފޭނާ ކޮންމެސް އެހެން ތާކުން ލޯނު ނާގެން އާސް ރައްޔިތުންނަށް ބެހެގެން ވޯޓު ގިނަގެން މި އިންތިހާބު ވޭކަށް. މަ ބޭނުންވަނީ ރައްޔިތުންނަށް ފައިސާ ދޭ މީހާ ނުނާވ ބެނަ. ރައްޔިތުންނަށް މި ފުރިޖު ގިނޭ ދޭ މީހާ ނުނާވ ބެނަ. ރައްޔިތުންނަށް ފާހާނާ ހަދޭ ދޭ މީހާ ނުނާވ ބެނަ. ރައްޔިތުން މަސައްކަތް ކެރާވީ އަމިއްލަ އެ ލިބޭ މަންފާއަކަށް ވަނީ ބޮނޑަށް. މިޅި ސިޓީގެ ފާއިދާ ރައްޔިތުން މަސައްކަތް ކެރާވީ. އެކަލެކެ ހުށަހެ ރައްޔިތުންނަށް ހިދުމަތް ރަނގަޅުވެގެން އޭހެ. ހުށަހެ ރައްޔިތުންނަށް މަންފާ ކެރާހެ. އިރާދަކުރެއްވިޔަނާ އަފިރިންގެ އިޤްތިޞާދީ ސިޔާސަތި ހުށަހެ ގެޔަކަށް ފައިސާ ލިބޭލެކަށް އަފިރި ހަދާށުމަ އިރާދަކުރެއްވިޔަނާ. ދެން މިއޮތީ މި ބްލައިންޑް ކޫދަ، ލޮލުގެ ފެނުން މަހުރޫމްވެފައިވޭ ކޫދަކާ ފެނުނު މެސެޖެއް. މިއާ މި އޮންނައި މި މާލޭ ފެހެނާކި އަފިންނަށް ސައިކަލާއި އެއްތެތި ޕާކް ކޮށްފައި ތިބޭކޯ އެނގޭ ހިނގާވޭ މަގާއި ހުށޭ ކަންތެތި. އެކަމަކި މަގޭ ސިޓީ މަ މިކަމަށް ވޭލެކަންނެ. މަ ސައިކަލެއް ދިއްވާށަސް އެނގޭ ގިނަ ފަހަރެއް ކަމަކު ސައިކަލާ ފަހަތި މި ހިންނެއްޔަސް. އެކަމަކު ހިނގަފޭކަލެކިސް ބައެއް ފަހަރު ހިތަށްވަރި ލެހަކަށް ސައިކަލާ ޕާކް ކޮށްފޭ އެނިފޭނާކި ވަޅޯމަސް ހިއްކާ އޮޑެފެ ދެންމެ ޓިނުގަނޑަކަސް އެބައޮންނެ. މި ފުރޭ ޒަހަމްތައް އެބަ ލިބޭ. އެހެންމެ މިކަހަލަ ކަންތައް ކެރާ ލަތީފުގެ އެއްވެސް ހިޔާލަތެއް އެބައޮތޭ؟ އިރާދަކުރެއްވިޔާ ސިޓީ ކައުންސިލުން ހަމަ އިސްނާގެން މި މަގަތައް ސާފުކޮށް ބެލެހެއްޓުމުގެ ކަންތައްތައް ކެރާތޯ ރަނގަޅަށް ބަލާށުމަށް. މަގަތައް ރަނގަޅަށް ސާފުވެ ނިޒާމް އަފިރި ޤައުމު ގާއިމު ކެރާށުމަށް. މި ކޮ ތިބަނާލެކަ ހަމަ މަގެތަކެއް އެބަ ތިބެއި ހަމަ ވަރަށް ނިރައްކޯތެރި ތަކެތި. ހަމަ އެހެން ތިބުމުގެ ސަބަބުން ހަމަ މި އަނެއް ސްޕެޝަލް ނީޑްސް ބޭނުންވޭ ކުދިން އެކަނިއެއްނު. ހަމަ މި އާއްމު ރައްޔިތުންނަށް ހަމަ ވަރަށް ގިނަ އަނިޔާތައް ލިބެމުން ތިބެއޭ. އެހެން އެކަމަކަށް ހަމަ ރަނގަޅަށް ބަދަލެއް އިރާދަކުރެއްވިޔާ ގިނާސް ދޭށުމަށް. މި ސިޓީތަކެއް ނުންފޭނާ މި އަފިރިންގެ މި އަވަށްތަކެއް މަގަތައް އަސްލު ނިބެލި މި ވީރާނާވެގެން ގޮއްސަ ހިށި މަ ގަބޫލު ކަރާ ލެކެ މި ސިޓީ ކައުންސިލް އުފައްދަފައި ހިތަދޫގެ ސިޓީ ކައުންސިލް އޮފީހަށް ހުށަހެ ބާރަތައް ނާގެން މި އަވަށްތަކެއް މި ހިންނަ އޮފީސްތަކުގެ ބާރަތައް ކަނޑުވެލުމުގެ ސަބަބުން ލިބިގެންގެ ކަމަށް މި. މިސާލަކަށް މަރަދޫފޭދޫ. މަރަދޫފޭދޫ އޮފީހުން މަރަދޫފޭދޫގެ މި އޭރިއާ ބެލެހެއްޓުމުގެ ހުށަހެ ކަންކަން ކެރާއްޖެހެ. ހުޅުދޫ މީދޫ އޮފީހަށް ބާރަވެރިކަން އޮންނަތް ތެބެ ޖެހޭ. ފޭދޫ އޮފީހަށް ބާރަވެރިކަން އޮންނަތް ތެބެ ޖެހޭ. އެހެންވެ މި ހުށަހެ އޮފީސްތަކަށް ހަރުދަނާކޮށް، މި މަސައްކަތްތައް ރަނގަޅަށް މި ބެހަފައި ޒިންމާތައް މި އަވަށު އޮފީސްތަކަށް ހަވާލުކުރުމާ އެއްކޮށް، އަދި މި އަވަށު އޮފީސްތައް ބާރަވެރި ކުރުމާ އެއްކޮށް މި ހުށަހެ ކަންކަން ހައްލުވެގެން އެ. އެހެންވެ ސިޓީ ކައުންސިލް މި ސްޓްރަކްޗާ އަސްލު ބަދަލު ކަރާތް ތެބެ ޖެހޭ. އިރާދަކުރެއްވިޔާ ފުރަތަމަ 6 މަސް ދުވަހެއް ތެރެ މަ ކެރާނަ މަސައްކަތަކީ ރަނގަޅަށް ދިރާސާ ކެރުމަށް ފަހި މި އައްޑޫ ސިޓީގެ ރައްޔިތުންނާ މަޝްވަރާ ކޮށްފައި މި ސިޓީ ކައުންސިލްގެ މި އަވަށު އޮފީސްތައް ހިންގުވުމާއި މި ކެރާއްޖެހޭ މަސައްކަތާއި މިއެއްތިތި ޑެލިގޭޓުކޮށް މިކަންކަން ރަނގަޅަށް ބެލެހެއްޓޭ ނިޒާމަށް ގާއިމު ކެރުން. މަރަދޫފޭދޫ އޮފީސް ބާރަވެރި ކެޑެމޭ މަރަދޫފޭދޫގެ އޮފީހުން މަރަދޫފޭދޫ ބަލަހައްޓާށި. ހުޅުދޫ މީދޫ އޮފީސް ބާރަވެރި ކެޑެމޭ އެދެރަށު އޮފީސް، އެދެރަށު އޮފީހުން ބަލަހައްޓާށި. ފޭދޫ އޮފީހުން ބަލަހައްޓާށި. އެހެންމެ ހިތަދޫ އޮފީހުން ހިތަދޫ އޮފީސް ބަލަހައްޓާށި. އެހެންވީމައި މި އައްޑޫ ސިޓީ މޭޔަރު އަތަށް ހުށަހެ ބާރާ ނާގެން އެއްވެސް ކަމަށް ނިވެ އޮންނަ އޮތުމަކީ އެ ގަބޫލުކަރާ ސިޔާސަތެއް ނޫން. އެހެންވީމައި ޑީސެންޓްރަލައިޒް ކެރާތް ތެބެ ޖެހޭ. ސިޓީ ކައުންސިލުގެ އިދާރާ ޑީސެންޓްރަލައިޒް ކޮށް، އެރަށެއްގެ މަސައްކަތް އެރަށުން ކެރާ ފައްޓާތް ތެބެ ޖެހޭ. އެކަލަކި އިރާދަކުރެއްވިޔާ ހުށަހެ ރަށް އޮންނަ ރީތިކޮށް، ޗާލުކޮށް، ނަލަކޮށް. މި ހަމަ އެކޮއްޔާ ފެނޑު ސުވާލު. އަސް މި ކޮއްޔާގެ ސުވާލެއް މި އެއްފަހަރާ މި ކޮށްދެނީ ޒިހުނަތުސް ވަރަށް މި މަސައްކަތް ކެރާ ދާއިރާ ވީމޭ މި އެކާލެ ކޫދަކާ ސުވާލެއް ފެން މި ސުވާލާ ނިކޮ މި ޕްރޮގްރާމް ހުއްޓަލާ ހިތަށް ދަތިވެ ހެދިވާ. ދެން މި އޮންނަ މި ލަތީބެ ފަހަރަކި ނީގެ މި ސިޓީއޭ ތިބޭ ލޮލަށް ނިފޭނެ ކުދިންގެ އަދަދާއި ވާހަކަ ނިދެއްކޭ ކުދިންގެ އަދަދާއި މި ވަރަށް ބޮޑު މައްސަލައެއް ތެބޯ. އެ މައްސަލައަކީ މިކޯ އަފިރިންނަށް މި ރަށެ ތިބެގެން ލައިސަންސް ދެގެނެ ލެކަންނެ. މީ އަސްލު އަފިރިންނަށް މިކަން ވޭނެލެ ސިޓީ ކައުންސިލް ހަމަޖެއްސަފޭ ދޭ ނެކަމަށް އުއްމީދު ކެރެން. އެ އޮންނަ ޖެހެ ލެކާއޮ. ލަތީފް، އެ ސުވާލަކީ ލަތީފްގެ މޭޔަރު ކަމެއް މި ލައިސަންސް ލިބޭނެ ގޮ ހަމަޖެއްސޭ ދޭ ހެއްތައޮ. މިކޯ އައްޑޫ ސިޓީ ލައިސަންސް ލިބޭނުނެ. ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް، މި ކުދިންނަށް އެހެން ސުވާލެއް ލޭފޭ މި އޮތީ. ތިމާމެންނަށް ލައިސަންސް ލިބޭނެ ލޭ ހަމަޖެއްސޭ ދީއޭ ހެއްތައޮ. ދެން މިކޯ ޒިހޫ ތެއްކަންކަމެއް އަފިރިން ޖެހޭނެ އެއްކަލަ އަފިރިން ބެނި ދިރާސާގެ މަސައްކަތްތައް ކުރިޔަށް ގިނަ. އެހެންނޫނީ ދިރާސާގެ މަސައްކަތް ނިމޭކަލަކީ ފުރިހަމަ ދިރާސާ ރައްޔިތުންގެ ސްޓޭޓަސް، ރައްޔިތުންގެ ހެލްތް ސްޓޭޓަސް ބެލުމަށްޓަކައި އަފިރިން އައްޑޫ ސިޓީގެ ފުރިހަމަ ދިރާސާ ހަދާތެބެ ޖެހޭ. އެ ދިރާސާ ހަމަ ހަދައި ނިމޭކަލަކީ އަފިރިންނެ އިނގޭ މިސާލަކަށް ލައިސަންސް ބޭނުންވޭ ވަރަށް ކޮން ތިބީ ކިތައް ކުދިންތޯއި. މި ހުށަހެ އެއްތައް އަފިރިންނަށް އެނގެނެމޭ ދެން އަފިރިންނަށް ތެކަހަލެ ކަންކަން އަސްލު މި ފެށިގެން އޭނެ. އިރާދަކުރެވިފޭނާ ނުކުޅެދުންތެރިކަން ހިންނަ ކުދިންނަށް ސްޕެޝަލް ނީޑް ބޭނުންވޭ ކުދިންނަށް އެކުދިންނަކީ ލައިސަންސް އޯގެން އެކުދިންނަށް އާމްދަނީ ހޯދައި މިކަންކަން ވޭ ވަރަށް ކުދިން ފެހެނާ އެކުދިންނަށް އެކަމުގެ މަގު އަފިރި ފަހިކޮށްދޭށުމު. އެ ޔަގީންކަމަށް އިރާދަކުރެވިފޭނާ. އެހެންމެ މި ހެލްތް ސްޓޭޓަސް ބަލާ މި ދިރާސާ ނިންމުން އެންމެ މުހިއްމު ކަމަކީ. ދެން ލަތީބެ ފަހަރަކީ މި ޕްރޮގްރާމް ބަލައިގެން އެ މި އައްޑޫ ރައްޔިތުންނަށް ހީވެފޭ މި ލޮލުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ކޮއްޔާ ކިހިނެއްކަންތޯ އަފިންނަށް މެސެޖާ ފޮނުވި. މި އެކުދިންވެސް މިކޯ ހަމަ ފޯން އެގްރީމެންޓެއްތާ ސޮފްޓްވެއާ އެޑެފެ ތިބެ އެކުދިން އަމިއްލަ ފޭސްބުކާއި ސޯޝަލް މީޑިއާސް ވަރަށް އެކްޓިވް ކޮށް ބޭންޑޭނެ. އެހެންވެ މި ޕްރޮގްރާމް ބަލަމުން އެ ރައްޔިތުންގެ މައުލޫމާތަށްޓަކައި ހަމަ ދަންނަވާލި. ދެން ލަތީބެކޭ ބެނާ ޒިހުނަތޯ ތިހެ މި އައްޑޫ ސިޓީ އެކަނި މައްސަލަ ނޫން، މާލެ ސިޓީވެސް ހަމަ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިން މި ވަރަށް އުނދަގޫ ކަމަށް. އެ ލައިސަންސް ދެއްކި ވާހަކައަކީ ލައިސަންސް ނަގައިދެވު އިންނަ މީހާއަކީ އެ ކޮއްޔާ ކޮމިއުނިކޭޓް ކިރާ މިސާލަކަށް ހިނިށެފޭ އޮޓިޒަމް ކޫދޭނު ފެނާ އޭޑީއެޗްޑީ ކޫދަކަސް ވާހަކަ ދައްކަން ނޭނގޭފޭ ލައިސަންސް ނަގައިދޭ މީހާ އުނދަގޫވެފޭ ސުވާލަށް. ދެން އަފިރިން ބަލަލާއްޖޭނެ މިކަޑުން އިންތިޒާމް އޮންނޭ ކޭނަކަށްތޯ. ދެން ލަތީބެ ނިންމަލަމާ، ލަތީބެ ބެނާއްޖޭ ވާހަކަ އޮފެ އަވަހަށް ބެނަލަމާ ދީ. މާ މި ނިންމަލަމުނަސް ހަމަ ރައްޔިތުންނަށް ހަނދާންކޮށްދޭ ބޭނުންވޭ މި ތިކި މުހައްމަދު ލަތީފް ކުރިމަތިލާގެން މިހިނގަނީ އެއްވެސް ޕާޓީއަކާ ނޫނަ. މުހައްމަދު ލަތީފް ކުރިމަތިލާގެން މިހިނގަނީ އެއްވެސް ކެނޑިޑޭޓަކާ ނޫނަ. މުހައްމަދު ލަތީފް ކުރިމަތިލާގެން މިހިނގަނީ އައްޑޫ ސިޓީގެ ހުރި ގޮންޖެހުންތައް، އައްޑޫ ސިޓީގެ ރައްޔިތުންގެ ކަންބޮޑުވުންތައް ހައްލެއް ހޯދައިދޭށަށް، ޒުވާނުންގެ ވަޒީފާތައް ހޯދައިދޭށަށް، މިކޯ ބަންދުވެފައި ރިސޯޓްތަކަށް ހުޅުވައިދޭށަށް، އިރާދަ ކުރެވިފައިނާ އެ މަސައްކަތް އަފިރި ކާމިޔާބު ކެރާށުމަށް، ދަނޑުވެރިންގެ އުފައްދާ ތަކެތްތައް ހަމައަގައި ހޯދައިދޭށަށް، މަސްވެރިންގެ ބޭނުންވޭ ކަންކަން ހައްލުކޮށްދޭށަށް، އައްޑޫ ސިޓީގެ މަގަތައް ހެދުމުގެ މަޝްރޫއުތައް ކުރިޔަށް ގިނަ ބާރާ މަސައްކަތް ކުރުމަށްޓަކައި. އެހެންވީމަ ހުށޭ ރައްޔިތުންގެ ކިބަ މަ އެދޭ އެދުމަކީ، މިކޯ މަ މިހިށީ އިންތިހާބު، މި ކެމްޕޭނަށް ރައްޔިތުން އެކަހަ އައްޑޫ ސިޓީއެއް އާސައްޔު، އަދި އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށް ޒިޔާރަތްކޮށްލާ އޭނަ ފުރުސަތު ނިލިބި ގޭބަންދެވު މިހިށި. އެހެންވީމަ މި މާ އިންސާފް ހޯދައިދިނުމުގެ މަގްސަދޭސް އައްޑޫ ސިޓީގެ ހުށޭ ރައްޔިތުން ނުކުމެ 10 އޭޕްރީލް 2021 ވަނަ ދުވަހި މުހައްމަދު ލަތީފް ކެނޑިޑޭޓް ނަމްބަރު 1 އައްޑޫ ސިޓީ މޭޔަރަކާ އިންތިހާބު ކޮށްދޭ ކެނަ. ހަމަ ގާމުނަސް ވޯޓު ކަރުދާސް ކަޑާކަށް އަނިޔާ ނިވޭ. އެހެންމެ ރައްޔިތުން އެ ފުރުސަތު ނިދެވު މިވެންނަ. އެހެންމެ ކެނޑިޑޭޓް ނަމްބަރު 1ކަށް ވޯޓް ދެރޭ ދެރޭ މުހައްމަދު ލަތީފް އިންތިހާބު ކޮށްދޭ ކެނަ. އެއީ މި ވަގުތަށް ރައްޔިތުން އެކޭމަ އެދޭ ބޭނުންވޭ އެދުމަކީ ޒިހޫ. ދެން މިފަހަރަށް ކުރިން ވޯޓާއި އަނގޮޓިއަކާ އެއްޗެތިސް ގިނިވެންޑެން ވާހަކަ ދެއްކި. ދެން އަދަ މި ރާއްޖެ މީޑިއާ އެތަބޮ ވޯޓުލާ މީހަކާ އެމީހަކާ އަމިއްލަ ގަލަމެއް ހިފެގެން އެއްވޭނެ. އެކަހަލަ ހަބަރުތަކަށް ސަރ ތެވޭނޑެ. އެމެ ލަތީބޭސް ލަތީބޭގެ ސަޕޯޓަރުންނާއި ނުވަތަ ލަތީބޭ ވޯޓު ހޯދާ ގުޅާ މީހުން އެކޭ މި ހުށޭ މި ވޯޓާއި ބެހޭ ކަންދަތި ވާހަކަ ކޭދޭތި ބެޖެ. ދެން އަފިރޭސް ކަވެރި ކޮށްފޭ މި ވޯޓު ދޭ ރައްޔިތުންނަށް މުހިއްމުވޭ. މިފަހަރު މި ވޯޓު ލަނީ ވަރަށް ތަފާތުކޮށް. އެހެން މި ކަރުދާސް ކަޑާ ހިންނެލެކާ މި ވޯޓު ލާ ލެކާ އަފިރޭ ކޭދޭށުމަށް. އަދި ލަތީބް ވަކިން ހާއްސަކޮށް އެކަހަލަ ސެޝަން އަފިރޭ އައްޑޫ ރައްޔިތުންނަށް ހާއްސަކޮށްގެން ކުރިޔަށް ގިނޭށުމަށް. އެހެންމެ ނިންމަލަނީ އެވަ. ދެން އައްޑޫ ރައްޔިތުންނަށް ބެނެލާ އޮތީ ލަތީބް އަދި ކަރަންޓީން ހިށެސް ހަމަ އައްޑޫ ރައްޔިތުންނަށް ލަތީބޭ ކޮމިއުނިކޭޓް ވެނެ ޒަރީއާ ތެބޯތާ. އަފިރިންގެ ހުށޭ ޕްލެޓްފޯމަކުން ޓުވިޓަރ، ފޭސްބުކް، މި ޒަރީއާތަކުން ވޭ. ދެން އަދި ޒޫމް އަފިރިން މި ކުރިޔަށް މި ގިނޭ ޝޯ ހުށެސް ހަމަ ލައިވް ކޮށެސް މި މުސްތަގްބަލް ސުވާލު ކެރޭން ލެކާ އަފިރި ހުޅުވަލާށުމަށް. މިކޯ ގޮތަކީ 7954304ކަށް އެ ރައްޔިތަކާ ބޭނުންވޭ ސުވާލާ ހަމަ ފެނޑުވަލާވި. އެ ވަރިހަމަ ކޮންމެ ޕާޓީއަކަސް ކޮންމެ ކުލައަކަސް ލަތީބެ ދެކެ ރިޑިއަރާ މީހަކަށް ވެސް ވަރިހަމަ އެ ސުވާލާ އަވަ ލަތީބެ ކެރާށު. އެހެން ލަތީބެ ޖެހޭނެ ހަމަ ސުވާލަށް ޖަވާބު ދޭ. އެހެން ލަތީބެ ޖެހިލުމަށް ނުވެ ސުވާލަކަށް ޖަވާބު ދޭކަށް. އެހެންމެ މާދަމަ ހެންނެސް ނުވެއްޖާކަލޭގެ ގުޑް މޯނިން ޝޯއެއް ހުށޭ ރައްޔިތުންނާ ބައްދަލުވެހޭކަމުގެ އުއްމީދެއް ޒިހުނަތޭ ލަތީބެ ވަކިވެލާށު. ވައްސަލާމު ޢަލައިކުމް. ވައްސަލާމު ޢަލައިކުމް.